ธรรมพระศาสดา ปฏิบัติแม้พระตถาคต โดยทาง เมื่อมั่งมีมิตรมากมายหมายมามอง เมื่อไม่มีมิตรมองเหมือนหมูหมา เมื่อมอดม้วยมรณา แม้นหมูหมาไม่มามอง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๋ยิ่งตังหลาย บ่ายมาแล้วเนาะ บ่าย 2 บ่าย 3 ก็หมุนคืนมาฟังรายก๋านสารธรรมยามแลงยามบ่าย สารธรรมยามแลงยามบ่ายวันนี้ก็ดำเนินรายก๋าน โดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ได้ฮับมอบหมายจากอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดปากตางเจริญ ผู้อำนวยก๋านคลื่นสีขาว วันนี้เปิ้นติดศาสนกิจ บ่สามารถตี้จะมาออกรายก๋านได้ ก็เลยมอบหมายถวายเวลา หื้อตุ๊ลุงได้ดำเนินรายก๋านกั๋นต่อไป ฉะนั้นวันนี้ก็มาปบมาปะกั๋นแล้ว ศรัทธาญาติโยมตังหลาย เวลายามบ่ายยามแลงอี้นี่ คนก็เปิ้นฟังกั๋นก็บ่ป้อหลายสักเต้าใด ก็จะเอาธรรมมาเตสน์พ่องก้าอี้เนาะ เป๋นก๋านตี้ว่าประคับประคองฆ่าเวลาไป หื้อศรัทธาคนเฒ่าคนแก่ตังบ้านตังจอง ได้ฟังน้ำเลงเสียงธรรมพ่องเอ้ยเนาะ ธรรมบรรยายก้า ธรรมสาธโวก้า ชาดกนิทานธรรมก้า คติธรรมอี้น่ะ เอามาเล่าสู่จู้กั๋นฟังเนาะ แต่ก่อนอื่นนั้นก็เอิ้นเอ่ยไปตังคืนบุญกั๋นเน่อ สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะส่งเวลาตั้งแต่ 15 เถิง 17 นาฬิกา หรือว่าบ่าย 3 โมงเถิง 5 โมงดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 88.50 เนาะ เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรมวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากวัดบุพาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์เน่อ แล้วขอบคุณสถานีวิทยุวัดบรรพตสถิตนะ ปู้นน่ะ ลำปางปู้นนะ คลื่น FM 106.50 เหมือนกั๋นนะเนาะ อันนี้คลื่นเดิมอยู่ โดยอาจ๋ารย์ต้านพระมหานพดล สุวรรณเมธี ผู้อำนวยก๋านวิทยุเฮา อาจ๋ารย์มหาสมชาติ ชาตะปัญโญเนาะ อันนี้ก็เป๋นคลื่นสถานีวิทยุแต่ละคลื่นเนาะ ตี้เปิ้นฮับลิงก์สัญญาณภาคต๋อนเมื่อค่ำเมื่อแลง ก็บ่ปอหลายสักเต้าใดเหมือนเก่า ศรัทธาญาติโยมนะ ก็มาฟังกั๋นไป มาปะกั๋นวันนี้ก็ตรงกับวันปุธกั๋นเนาะ วันนี้วันปุธตี้ 26 วันนี้แล้วกะ วันพฤหัสตี้ 28 กะ โอ้ ตุ๊ลุงก็หูต๋าลายแล้วเนี่ย วันนี้วันตี้ 28 แล้วเน่อ ศรัทธาเน่อ 28 เดือนมกรา ก็เดือนมกรา 2569 มานี่เนาะ ศรัทธา วันเวลาโวยนะ เดือนแรกของปี๋ก็จะเส้งแหมแล้วเนี่ย มันโวยเนาะ ฉะนั้นก็ศรัทธาญาติโยม น้อมนำเอาคติธรรมนี่มาหื้อกำนึ่งก่อน อันกำว่าหยายเนาะ เอากำว่าหยายก่อนเนาะ ทฤษฎีบัวพ้นน้ำนะ ของอาจ๋ารย์มหาประสิทธิ์ ธรรมาภินันโท เปิ้นว่าหื้อ อย่าขโมยข้าวกล้าในนา ดู ข้าวกล้าในนาเนี่ย เมื่อก่อนเนี่ย โอ้โธ่ ศรัทธา ข้าวยากหมากแปง เปิ้นลักเกี่ยวข้าวกั๋นเกินนะ เปิ้นนั้น มาลักเกี่ยวข้าวกั๋นก็ว่านะ หยังมันแปงบ่ตึงลักเนาะ ลำไยก็เหมือนกั๋นแหละ ในเวลาว่ามันแปงนะ เปิ้นตึงลักกั๋นดู โมงก้าหน่วยส้มสุกลูกไม้ อันใดตี้มันแปงเปิ้นตึงลักกั๋นนะ ตี้มันถูกนี่นะ อย่างลำไยอะ มันถูก มันเขิน โมงก็ดี เน่าเบอะ เน่าเบอะ ใผตึงบ่ใก้ อันนี้เปิ้นว่าอย่าลัก อย่าขโมยข้าวกล้าในนาดู คนเฮามันอับจ๋นกั้นอยากมา มันเอาหมดอะเนี่ย แล้วก็อย่านินทาพระเจ้าแผ่นดิน โอ้ เปิ้น เฮาอยู่ใต้ฝ่าละอองธุลีพระบาทเปิ้น เถิงวันนี้เฮาก็เอาเปิ้นเป๋นผู้นำดู เปิ้นเป๋นผู้นำ กั๋นมีเปิ้นเฮาต๋ายนะ อย่าหื้ออั้นดู โอ้ ก็สตางค์กั๋นมีฮูปในหลวงอะ ใผกิ๋นจะใจ๊หั้นนะ แม้แต่สตางค์ปลอมก็ต๋ามเต๊อะ เปิ้นก็บ่เอาอะนะ อย่าไปนินทาพระเจ้าแผ่นดิน อย่าไปโกงกิ๋นของหลวง แน่ ของหลวงนั่นน่ะ มันบ่ดี อย่าไปล่วงละเมิดสามีภรรยาคนอื่น แต๊กั๋นเนาะ แล้วก็อย่าตื่นข่าวลือนะ ข่าวลือนี่มันตึงมีแต๊ ศรัทธา ข่าวน้ำบ่อติ๊บเกิดหั้นก้า ครูบาน้อยเกิดหั้นก้า อี้นะ เอาก๋วย 100 หวีเนี่ย ไปไหว้กั๋น ไปไหว้ก๋วย 100 หวีเนี่ย ไปขอโจคชะตา ไปขอโจคขอลาภอี้นะเนาะ ซ้ำเตื้อตื่นข่าว ปุโต บ่าเดี่ยวนี้ ปุโต แผ่นดินจะไหวเนี่ย ภูเขาไฟจะระเบิดเนี่ยนะ ก็เกยมีดู กระต่ายตื่นตูมอะนะ นิทานกระต่ายตื่นตูม นอนอยู่ปื้นเก๊าตาลนี่เนาะ แล้วใบมันทับถมก็เดี๋ยวก็หน่วยตานมันหลุดมาก็หาว่าฟ้าจะถล่มมาเนาะ ตื่นตูมก็แล่นน่ะ ปาเจ้าหมู่เจ้าจุมแล่นไปแถม ปุดโต้ ไปดีไปปะใส่เจ้าป่าราชสีห์อะ มาผ่อเป๋นว่าหน่วยตานตกใส่มันสะดุ้ง สะดุ้งเกินเหตุก่ะ มันก็เลยปาเจ้าหมู่เจ้าจุมอิดไปหมอยกั๋นไปต๋ามๆ กั๋น อย่าไปตื่นข่าวลือ ข่าวเปิ้นได้กองนะ ข่าวโคมลอย เปิ้นว่านะ ข่าวโคมลอย ข่าวตี้บ่แน่นอน ข่าวปลอมก็มีนะ ศรัทธาญาติโยมตังหลาย ไปผ่อข่าวเรื่องหยัง ติ๊กต๊อก กำสังกั๋นนี่นะ ศรัทธา ผ่อในมือถืออะ มันบ่ใจ้ข่าวแต๊ ข่าวปลอม ถ้าข่าวแต๊ต้องผ่อในโทรทัศน์ อันนั้นเนี่ยปลอมบ่ได้เน่อ อย่างว่าข่าวนะ โอ้ คนนั้นต๋าย คนนี้ต๋าย แสดงความเสียใจ๋ไปว่าเปิ้นน่ะ แต่เปิ้นบ่ใจ้ต๋าย อันนี้เป๋นข่าวปลอมนะ ข่าวชั่วลงฟรี ข่าวดีต้องเสี้ยงสตางค์ อย่าไปตื่นข่าวลือ อย่าไปกระพือข่าวร้าย นี่ โตข่าวร้ายหาหน่อยนี่เอามาละ เอามาสืบต่อกั๋นเป๋นร้ายใหญ่ไปเลย อย่าไปทำลายคนดี คนดีของสังคมนี่มีนะ สำเตินะ คนดีตี้มีจื้อเสียง ตี้มีบารมีก็มี คนมีตี้มีอำนาจก็มีนะ เนี่ย คนดีตี้มีอำนาจเนี่ย คนเฮาสำเติมาสยบศิโรราบกับคนดีตี้มีอำนาจเนาะ ตี้ว่าเปิ้นมีเงินมีคำแม่นนะ บางคน โอ้ เปิ้นดีโดยชีวิตของเปิ้นแต๊ๆ แต่เปิ้นมีเงินมีทอง เปิ้นดี แต่ว่านะ อยู่ก็บ่ได้กับสังคมอะเนาะ สำเตินะ แต่โอ้ เปิ้นเลือกตั้งเนี่ยดีแต๊ๆ เนี่ย น่าจะได้เป๋น ส.ส. น่าจะได้เป๋นนายก บ่ได้เป๋นสักกำ แต่เปิ้นคนดีแต๊ๆ อี้น่ะเนาะ อย่าขี้รถหลังคาเรือน น่ะ เนรคุณ กิ๋นบนเรือน ขี้รถบนหลังคา นั่นกะเนี่ย กำบ่ตึงมีหรอ กำบ่ตึงมีนะ ศรัทธา เนรคุณ แบบว่านะ อย่าค้าของเถื่อนนี่ อย่าค้าของเถื่อน อย่าคบเพื่อนเป็นคนพาลนี่ วันนั้นก็ว่าละกำเหรอ อเสวนาจะพาลานังนะ จะคบเพื่อน เพื่อนเป็นคนพาล มันถึงบ่ดีแต๊ๆ อย่าขอโจรเข้าบ้านนะ อย่าซื้อของโจรเข้าบ้าน รับซื้อของโจรนี่มีผิดตวยเน่อ มีผิดตวยวะ นี่ อย่าผิวปากยามวิกาลน่ะ ขึ้นมาเปิ้นบ่ดีผิวปาก ผิวปากยามเมื่อค่ำยามคืนน่ะ ผีจังตักอี้นี่นะ แล้วก็สุดท้าย อย่าอุทาน อย่ามีอุทานในขันธ์ห้า นี่ จบศรัทธา กำว่าอย่าอี้นะ จบลงไป เอามาเล่าสู่จู้กั๋นฟังหั้นหน่อยนี่หน่อยไปเนาะ ศรัทธาญาติโยมตังหลาย บึดจะมีนิทานธรรม เดี๋ยวตุ๊ลุงว่าจะเอากอไก่มาหื้อกำแค่เนาะ กอไก่ ขอไข่ กอไก่เจ้าบ้าน คนเฒ่านะ เป๋นกอเอ๋ยกอไก่ เนี่ย เกยว่าแล้วกั๋นเนาะ กอเอ๋ยกอไก่ ขอไข่ในแล้ว กอไก่นี่หมายถึงสังอี้นะ ลองฟังผ่อกอไก่ แล้วโลเตธรรมนะ เตธรรมหยังตุ๊ กงกรรม กงเกวียน เอาเตธรรม มรดกธรรมไว้เนาะ สาธวัวกรรม เอาเรื่องกอไก่ก่อน ศรัทธาญาติโยมตังหลาย กอไก่ ขอไข่นี่นะ พระใบลานเปล่านี่ก็คือสามเณรสอนไปหยับ ไปจับเหี้ย มันสุดยอดเลยว่า แบบเรียนกอไก่ถึงฮอนกฮูก ฉบับผู้ใหญ่ ฉบับผู้ใหญ่นะ ขอหื้อปิ๊นเปิ้นตี้ดีต่อกั๋นตลอดกาลนานเทอญเน่อ นะ ปิ๊นจะหื้อไปว่ากอไก่นี่หมายถึงหยัง กอไก่หมายถึงสิ่งตี้ดีๆ เก็บไว้ในใจ๋เน่อ นะ น้ำขุ่นเอาไว้ตังใน น้ำใสเอาไว้ตังนอก เนี่ย ลูกเจ้ากิ๋นผักตังป๋าย ลูกขวายกิ๋นผักตังเก๊า ลูกเจ้าได้ลาบ บ่ใจ้ ได้ลาบดิบ ได้กิ๋นลาบ สุมาเน่อ อันนี้กอไก่คือหมายความว่า เก็บไว้ในจิตในใจ๋เน่อหลวงเน่อ ขอไข่เหรอ หมายถึงเข้าใจ๋กั๋นนะ คนเฮาถ้าอยู่ตี้ไหน ตี้ไหนถ้าเข้าใจ๋กั๋นนะ ปุโตมันโมนนะ บ่หลักอกหลักใจ๋กั๋น เป๋นทองแผ่นเดียวกั๋น เ ปิ้นว่าเข้าใจ๋กั๋น ถ้าว่าเฮาบ่เข้าใจ๋กั๋นนี่นะ เปิ้นว่าอยู่ตึกเจ็ดจั๊นก็บ่มีความสุข มันจะหวาดระแวงกั๋นอยู่หั้นนั้นแล้ว แต่ถ้าว่าเข้าใจ๋กั๋นนะ อยู่ตู่เฟิงก็เป๋นวิมานว่ะนะ แล้วก็ไปคอควาย คอควายเนี่ยเปิ้นหื้อชี้ คอยจี้นำ จี้แนะ สิ่งตี้ดีนะ พูกอะ ไปวัดอะ สูเอ้ย จะลุกนึ่งข้าวเจ๊าๆ นะ พูกวันศีลเน่อ อันนี้ก็คอยจี้นำจี้แนะ สิ่งตี้ดีๆ เน่อ ถ้าเป๋นงองูลอ งองูนี่เปิ้นแปลว่า ง้อเมื่อรู้ว่าผิด นี่ ง้องอนกั๋นไปซะนะ จอจานลอ จริงใจไม่ใช่จริงโจ้ จริงใจไม่เสแสร้ง เนี่ย จริงอกจริงใจ๋ซึ่งกั๋นและกั๋นเน่อลุงเน่อ อ้าว สอสิงห์ลอ เฉยเมื่อใจร้อน ใจ๋ฮ้อนนี่บ่ได้นะลุงนะ ก๋านเฮาใจ๋ฮ้อนนี่นะ เวลาว่าเฮาจักต่อก็เสี้ยวหมดอะ หยังอยู่ใก้ก็บ่ได้ มันเป๋นบ่าลือปือปานี่นะ ฉอฉิง เฉยไว้เดี๋ยวดีเอง เฉยไว้เมื่อใจร้อนเนี่ย ใจ๋ไปใจ๋ฮ้อนนะลุงเน่อ หื้อใจ๋เย็นเหมือนน้ำโลไก๋ ต่อไปเป๋นซอซ้าง ชอช้างนะ ช่วยเหลือกั๋น มีหยังจ้วยเหลือเฟื่อฟายซึ่งกั๋นและกั๋น เปิ้นบ้านเหนือบ้านใต้ มีก๋านมีงานนะ เรียกว่าขวนขวายจ้วยเหลือซึ่งกั๋นและกั๋นนะ คอควายนี่จ้วยเหลือซึ่ง ชอช้างนี่จ้วยเหลือ ต่อไปชอโซ่ ซอโซ่ ซอโซ่นี่ซื่อสัตย์ต่อกั๋นนะ มีความซื่อสัตย์ซึ่งกั๋นและกั๋นเนาะ ศรัทธา มีความมั่นคงซื่อสัตย์ต่อกั๋น ยอผู้หญิงญาติดีกั๋น นี่ ญาติดีกั๋นนี่ ว่ามันญาติดีนี่คือว่ามันดึงกั๋น เปิ้นไหว้ก็บ่ไหว้ตอบเปิ้นนะ บางเตื้อบางทีนี่นะ ศรัทธาญาติโยม คนใหญ่เฮาก็เหมือนกั๋นนะเนาะ เวลาละอ่อนมา หวัดดีครับ เอาไหว้ตอบก่ะ ไหว้มันจะไหว้เอาจุนจุโหปู้ดอ ไหว้มกระหว่างอกเนี่ยแล้วหลวง พังพอขี้จิไหว้นี่ไปขี้จิเยอะ ตุ๊ลุงนี่ก็หันครูบาอาจ๋ารย์เสด็จหนุ่มแล้ว เฮาได้ เฮายกมือไหว้ มันมือมอนะ มันมือมอนะตุ๊ลุงอะ ยังบ่ไปคุ้นก่อนนะ ก็มือมอ บ่โต ลิ้นเขางอนตอบปุ๊บ มันบ่ดี มันมือมอนะ มาบวชเป๋นตุ๊เจ้าขึ้นมือมอ ยกมือไหว้ ทำเตื้อนี่เปิ้นเป๋นมหาปริญญา ก็เป๋นพระครู ก็เปิ้นหนุ่มแล้วเฮา หนุ่มพรรษาแล้วเฮา ยกมือไหว้ โอ้ ตุ๊ลุงไปไหว้ผมว่า ผมเป๋นบาปนะ นี่ เปิ้นยังห้ามอยู่นะ ครูบาอาจ๋ารย์เฮาก็เหมือนกั๋นนะ ซ้ำเตื้อนะ เถระผู้ใหญ่ซ้ำเตื้อก็ ลูกศิษย์ลูกหา เป๋นตุ๊เป๋นเจ้า ตุ๊เจ้าน้อยก็ต๋าม เปิ้นยกมือไหว้ก็ไหว้ตอบเนาะ เถิงไหนอะ ซอโซ่ ซื่อสัตย์ต่อกั๋น ญาติดีกั๋น อ่ะ ต่อไปดอเด็กเนี่ย ดูแลกั๋น ผ่อก้อยดูแลกั๋นเน่อหลวงเน่อ ดูแลกั๋น เวลาเฒ่าแก่มาแล้วอี้นะ ลูกหลานเขาก็ไปเยียะก๋านทำงานน่ะ เฒ่าเอ้ย กิ๋นข้าวแล้วเหรอ เนี่ย ละอ่อนเขาหยุดแก๋งไว้เนี่ย โขไข่อะ เอาอะ กิ๋นตวยกั๋นอะ เนี่ย ผ่อดูแลกั๋นเน่อ ยกมาเต๊อะสูเอ้ย ซี้ฮ้อนต๊องวันนี้ คนเฒ่าไม่จริงนะ ดูแลกั๋นเนี่ย ดอเด็ก ตอเต่า ติดต๋ามข่าวคราวเนี่ย เอ๊ะ อี่ป๋ออี่แม่เขาอยู่กั๋นจะหื้อจ๊า ได้กิ๋นดี บ่กิ๋นดีอะ ติดต๋ามข่าวคราวเนาะ ถอถุง ไถ่ถามสุขทุกข์เนี่ย ทุกข์สุขนี่นะเนาะ ไถ่ถามสารทุกข์สุขดิบ เป๋นจะหื้อกั๋นพ่อง อยู่กั๋นตึงวันเนี่ย ได้กิ๋นอิ่มกิ๋นติ๋ม อี้น่ะเนาะ มีความตุ๊กข์ฮ้อนอันใดพ่อง เงินมีใจ๊ เอานี่ไปปะ ยืมไปนะ เอาไปซาว เนี่ย ต่อไปทอทหาร โอ้ หลายอยู่นะลุงเนาะ ทำหื้อเปิ้นสบายใจ๋เน่อ เนี่ย ทำหื้อเปิ้นสบายอกสบายใจ๋ ต่อไปเป๋นทอธง เธอคือเพื่อนเรา เนี่ย เป๋นเปิ้นกั๋นเนาะ เปิ้นแต๊ บ่ใจ้เปิ้นเทียม นอหนู น้ำใจมีให้กันเสมอ นี่ มีน้ำใจ๋เอื้อเฟื้อเผื่อแผ่เน่อ ซึ่งกั๋นและกั๋น น้ำจิตน้ำใจ๋นี่หื้อมันขาวใสสะอาดนะ ต่อไป บอใบไม้ แบ่งปันความรัก นี่ แบ่งปันกั๋น ฮักกั๋นน่ะ ฮักกั๋น เปิ้นว่า เฮ้ย เปิ้นว่ากั๋นบ่อยๆ ตุ๊ลุงก็ยังว่าบ่อยๆ นะ รักกั๋นเหมือนพี่ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาติ ประเทศชาติ ศาสนาของเราเจริญรุ่งเรือง ผมรักเมืองไทย เพลงเปิ้นก็มีหรอก ผมรักเมืองไทย ทอทหารนี่ ทำให้เพื่อน สบายใจ๋ ต่อไป ทอทงนะ เธอคือเพื่อนเรา แล้วก็นอหนู น้ำใจแบ่งกั๋น เออ เถิงไหนแล้ว โอ้ ล้ำมาแล้วนี่ บอใบไม้ มันจะนี่ แบ่งปันความรัก ต่อไปเป๋นปอปลา ปลอบใจ๋เมื่อท้อ คนเฮามันก็มีท้อเหมือนกั๋นนะ มีท้อถอยมาท้อ แต่อย่าถอย ปลอบใจ๋ซึ่งกั๋นและกั๋น ผอผึ้ง นี่ ผอผึ้ง เผื่อแผ่ความสุข นี่ โอ้ มันหลายอยู่ หลวงว่าไปเวยๆ เนาะ ฝอฝา ฝากผีฝากไข้ ฝากผีฝากไข้ได้ นี่ พอพาน พูดจาดี ปิยวาจา นะ อู้มนต์จาหวานนั่นเอง ฟอฟัน ฟอฟันในฟังกั๋นเสมอ นี่ ต่อไป พอพา พอสำเภา ภูมิใจมิวสิก เออ บ่ใจ้ อันนั้นมันพีเอสซาวด์ พอสำเภาแปลว่าภูมิใจ ฝา เออ บ่ใจ้ รักคุณที่เป็นคุณ ลอลิงนี่ก็ละเอียดอ่อนกับความรู้สึก นี่ วอแหวน ไว้วางใจกันได้ ไว้วางใจ๋กั๋นเน่อ สอคอศาลา ศึกษานิสัยที่แท้จริง นี่ แต่ก็ สอเสือ ส่งเสริมสนับสนุน นี่ หอหีบ ห่วงใยกั๋น เป๋นห่วงเนี่ย เป๋นห่วงใยกั๋น แล้วก็ ออ่าง นิ่งนอง ฮอนอฮูก ตาโต ออ่างนี่ว่า เอาใจเขามาใส่ใจเรา แล้วก็ ฮอนกฮูก สุดท้าย เฮฮาปาร์ตี้ เออ เฮฮากับคุณได้ทุกเวลา จบ ศรัทธา ขอบคุณโยมยุพิน หอมมาลา ปี้น้อยเน่อ จากแม่หยวกส่งเข้าปรากฏ อันนี้ก็จบลงไป เอาละ ต่อไปศรัทธาญาติโยม ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนามานี่นึ่งผูกนะ กง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมุนะ วัตตะติ โลโก กัลยาณะกะเล กัลยาณัง ปาปะกะเล จะ ปาปะกันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่ฟังธรรม จงดาจ๋ำติดต่อ อย่าหื้อขาดข้อบทใด เฮาจักไขกล่าวจี้หื้อฮู้ถี่ขียา เถิงคนเกิดมาในโลกว่ามีสุขตุ๊กข์โศกสูนกั๋น ย่อมแปรผันความเงี่ยงบ่มั่นเตี้ยงไปมา พ่องก็มาตุ๊กขาเคืองก๋าจ่องหอย พ่องก็มาสุขจื้นจ้อยคืนวัน ดังพระทรงธรรมต๋นโยดโยดเตสนาโผดสัตตา ว่ามนุสสะโลกาโลกใต้เกิดมาใจ๊เวรกรรมอันต๋นได้กระตำสร้างไว้ตั้งแต่ไท้เดิมที กั๋นสร้างกรรมดีจาติแล้วบุญบ่ขาดแก้วหายหน จักปาต๋นหื้อป๊นจากตางตุ๊กข์ยากจุประก๋าน ได้สุขเจยบานค่ำเจ๊า บ่โศกเศร้าเคืองขี ก๋านสร้างกรรมบ่ดีกล้าหยาบ ว่าคือว่ากระทำบาปนานา กรรมจักปาจ่อง จักจ่องไปสู่ห้องอบาย อันได้ตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวันแลนา เหตุนั้นควรปากั๋นนะ อย่าควรปากั๋นก่อสร้างแต่ต้าตางตางดี ละเว้นหนีตางบาปอันกล้าหยาบหึกหนา อันว่ากรรมบ่ดีนี้นา กล่าวจี้กั๋นสร้างไว้ อย่าจาตินี้มากน้อย บาปจักติดตาต้องห้อยตวยไปเถิงจาติหน้าจาติใด จาติหน้าก็จักได้ถอยจ๊าเครื่องกา อุปมาเปียบไว้ดังเกวียนล้อนั้นไส้หมุนไป บ่เมินเต้าใด แต่เฮาก็รอดตี้เก่าเดิมตี้ กรรมบ่ดีเฮาสร้างไว้ บ่เมินนาก็รอดควายเฮาลา จักเครื่องกาไม่เอา ตุ๊กข์ค่ำเจ๊ามา ตุ๊กข์ค่ำเจ๊ามาปาน หรือสุขเจยบานจื้นจอย บ่ต่ำก้อยเครื่องขี กาย้อนว่ากรรมเฮามีจาติก่อนมาไล่ต้อนตวยตาน หื้อได้หานจาตินี้ บ่อาจหลีกลี้หนีไกล อุปมาแถมนึ่งเฮา ปันดังปงเป่าปี้น้อง อันมาเกิดร่วมต๊องกั๋นมา พ่องก็มีก๋ายาบ่เหมือนหมู่ พ่องก็มีความฮู้ พ่องก็มีความเป๋นอยู่ตุ๊กข์ยาก พ่องก็มาสุขมากเหลือหลาย พ่องก็มีรูปก๋ายงามสะอาดพรรณพิราชเหลือคน พ่องก็มีก๋ายต๋นผางร้าย ย้อนกรรมตอบสายปามา พ่องก็มีก๋ายาบ่ถ้วน ตี๋นมือด้วนขาคอ พ่องก็เป๋นลมต่อบ่ขาด พ่องก็มาตุ๊กข์ละลาดโมโมตูด พ่องก็มาเป๋นหุดเป๋นหูดปูนกลัว ต๋ามเนื้อตั๋วปองใก้ มนุษย์โลกใต้มีบ่หลายเหลือหลาย พ่องก็มีใจ๋พาย เผื่อแผ่กระทำแต่ตางดี ละเว้นหนีตางบาปอันต๋น เอาต๋นเข้าหาบตางบุญ หื้อตานหนุนข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสหาแปดได้รักษาแขวดกับตั๋ว พ่องก็เมามัวหยาบจ๊ากระทำบาปกานานา ตางวัดวาบ่ฮู้ บ่เกยเข้าสู่อาวาส บ่เกยใส่บาตรยอดตานศีล เจียงคานหาแปด บ่ได้กดแขวดรักษา เต้าปาลากาหยาบมากิ๋นข้าวกับลาบตึงวัน กั๋นว่าตั๋วมันกล้าพรากต๋าย ลาจากเมืองคน ย่อมเอาต๋นไปเกิดนรกเดือดอบายแลนา ปันดังญิงจายลางพ่อง ลูกกึ๊ดส่องตางดี หื้อตานมีบ่ขาด ใส่ข้าวบาตรเตตาน ภิกขาหารข้าวน้ำวัตถุพร่ำนานา ตานแก่ภิกขุสังฆาเป๋นเจ้า สามเณรหนุ่มเนาตังหลาย อย่าจกยายกั๋นอยากตุ๊กข์ลำบากอนาถา ยามวัดวาสร้างก่อ อันเป๋นประโยชน์ต่อสาธารณะ ก็มีใจ๋บานบริจาคน้อยหรือมากต๋ามเจตนา สัตตาต๋ามหิมาหาได้ บ่หื้อเดือดไหม้ต๋นตั๋วต๋น บุญกุศลผาเสริฐจักปาไปเกิดสัสสดี ยามต๋ายนี่มวยม้างจากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์แลนา มนุสสา อันว่าคนนา นามวลหมู่อันค้างอยู่สงสาร มีประมาณหลายแลนับบ่แป๊สังขยา มีกรรมประมาทตกแต่งต๋ามเก๊าแห่งไผมัน พ่องก็มีนา พ่องอาหันนากั๋นเมื่อเจ้า กรรมตั๋วเก่าสร้างไว้มาเลยไล่ลาวี ก็มาต๋ายเป๋นผีมูบหมู่ พ่องก็หันนาอยู่ยามแลง กรรมตั๋วแข็งมารอด ก็มาต๋ายม้วยมอดวำวาย คนญิงจายลางพ่อง ขี่รถขึ้นล่องขึ้นล่องไปมา บ่พิจารณาตี้สั้น กึ๊ดสอดดันยาวไก๋ ว่าต๋นขี่ไวยิ่งลามนะ กั๋นแล้วว่ามันความวำวายก็คือว่าจนนาต๋ายมูบหมู่ พ่องก็มาจ๋าอวดอู้ตั๋วดี ดื่มสุราไออือ มีน้ำเหล้าเมาแล้วเหล้าลืมตั๋ว จ๋าว่าบ่กั๋วสังสักอย่าง จ๋าอวดอ้างนานา ไปลุนมานั้นไหม้มาด ก็มีเป๋นพยาธิตับแข็ง อาตุกรรมตั๋วแรง มารอดต๋ายม้วยมอดวำวาย คนญิงจายโลกไตไผ บ่เว้นได้ยังกรรมอันต๋นได้กระทำแต่ก่อน กั๋นว่ากรรมตั๋วกรรมนั้นส่อนตวยมา ย่อมเคืองกาต่ำก้อยตุ๊กข์จ่องห้อยเคืองขี ดังพระมุนีกล่าวไว้ว่า สัตว์โลกไตอนิจจัง บ่จีรังมันเตี้ยง ฮู้ความเงี่ยงเป๋นหมาย ฮู้ว่าเวียนนาต๋ายเวียนเกิด เอาก๋ำเนิดปามา มีชราแก่เฒ่า เป๋นตุ๊กข์เล่าบ่ขาดนา เป๋นพยาธิเลือหลาย ย่อมจักต๋ายบ่วาย บ่ว่าคนตุ๊กข์ไร้เคืองขี เป๋นเศรษฐีป้อก๋ามีจ๊างม้าเงินคำ มีสมบัติหนำบ่ไร้ คนง่าวใบ้ปึกตัน คนพยาปันแจ้งส่อง คนขึ้นล่องกองกาด มียศอำนาจนำหน้า คนเป๋นอาเป๋นพญาผาบเมือง เรือโยธาเรืององอาจอยู่ผาสาทผางกา สัพเพสัตตา อันว่าสัตว์นานาน้อยใหญ่ ผับเสี้ยงไขว้ลุ่มฟ้า กั๋นว่ากรรมบาปกล้ามารอด ก็มวยมอดมรณา ย่อมจักไกลกล้ามวยม้าง บ่หล่อค้างคนใด กั๋นว่าต๋ายไปแล้วไส้ละอา ก็ละเข้าของไว้เมืองคน หื้อลูกหลานต๋นหนุ่มเฒ่า ได้เป๋นเจ้าแตนไป บ่มีใผกล่าวถ้อย คนใหญ่น้อยญิงจาย กั๋นว่าต๋ายมวยม้างจากโลกกว้างเป๋นผี สมบัติมีน้อยมาก จักได้จักลากตวยไป ดังพระจอมไตรต๋นยศโยดได้ผายโผดเตสนา ว่าคนไกลกล้าพรากนา ต๋ายจากโลกละเมืองคน เข้าของต๋นนั้นไส้ก็หาก คือหากมาได้บุญและบาปอันจักได้หาบตวยไป บาปบุญได้ใผสร้าง บ่ห่างล้างเสียต๋น จักติดต๋ามต๋นไปกู้จาติ บ่หื้อขาดดีหลี ก๋านกระตำดี จักได้เป๋นสุข ป๊นจากตุ๊กข์จุปาก๋าน ก๋านสร้างบาปหาญกาหยาบ จักมีบาปต่อจ๋น หื้อตุ๊กข์จ๋นไหม้หมาด บ่เว้นขาดคืนวันแลนา ในแถมนัยยะนึ่งเล่า อันพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกา ได้เตสนาผายโผด หื้อเป๋นประโยชน์แก่ญิงจาย ว่าใค่สุขสบายนั้นไส้ หื้อปากั๋นได้ปฏิบัติต๋ามยังกองงาม อันนี้พระได้กล่าวจี้เป๋นคาถา ว่า อเสวนาจะปาลานัง ดังนี้ พระกล่าวจี้เป๋นหมายว่า คนญิงจายมวลหมู่อย่าคบมาสู่คนพาลนะ มีสันดานหยาบจ๊า บ่มีศีลห้ารักษา เป๋นคนปาลาถอยไล่ ใจ๋บาปใบ้กาลี จักปาไปตี้บ่ดีฉิบหายกั๋นนะ คืออบายมุขนั้นแลนา ปัณฑิตานัญจะเสวนา จุ่งหมั่นคบหายังนักปราชญ์ หาโอกาสไปสู่ยังมวลหมู่เมธี ขอต้านจี้สอนกล่าวหื้อฮู้ข่าวกองดี กำว่านักปราชญ์เมธีนี้ ต้านบ่กลิ่นหอมออกไปไก๋ มีจิตใจ๋เผื่อแผ่สร้างไว้แต่ตางดี และเว้นหนีจากตางบาปอันกายหยาบนานา คือมีวาจากายใจ๋ จักกระตำอันใดก็ดี สติมีก่อนนา ปัญญากว่าตวยไป มีจิตใจ๋ใสผ่องแผ้ว เป๋นดั่งแก้วงาดวงงาม ปฏิบัติต๋ามตางดี มีศีลห้ามีรักษา อันศีลห้านี้นาเป๋นเกล้า ใผปฏิบัติเจ๊าและค่ำ จักล่วงล้ำภัยมาร ทูมโนปาโล ดังเป๋นดั่งคนพาลบาปใบ้ใจ๋ถอยไล่ บ่ดีกลิ่นเหม็นมีทั่วห้อง พับทั่วห้องตังเมือง มีใจ๋เครื่องโขดกาศีลแปดห้าบ่รักษา กั๋นใผแลคบมาหาคบคิดเอาเป๋นมิตรสหาย ก็จักกลับก๋ายเป๋นพาล มีสันดานหยาบจ๊า จักไหวนาลงสู่อบาย เป๋นตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวันนั้นแลนา ตัสมา เหตุนั้นไส้คนน้อยใหญ่ยิ่งใจ๋ใค่ผ่านผายเถิงสุข หื้อได้ป๊นจากตุ๊กข์นานา จุ่งวางละละไว้ยังตางถอยไล่บ่ดี จุ่งเว้นหนีหื้อได้รักษาศีล ว่ารักษาศีลใสบ่ขาด คือปาณาติบาตข้อเก้า อย่าใจ๋บาปเศร้าปาลา ฆ่าสัตว์นานาน้อยใหญ่ใจ๋ มีใจ๋ใฝ่คุณนา มีเมตตาผายโผด บ่คิ้วโขดทารุณ มีใจ๋เป๋นบุญใฝ่ห้อยสัตว์นา หันสัตว์ใหญ่น้อยเครื่องขี้ ปลดป่อยหื้อมันหนีป๊นจากตางตุ๊กข์ยากเครื่องกา อาหารมายกยื่นด้วยใจ๋จื้นยินดี อากั๋นใผมีธรรมข้อนี้ พระเก่าจี้เป๋นหมาย ว่าจักมีอายุหลายเตี้ยงเต๊า บ่ฮู้แก่เฒ่าชรา พยาธินานาน้อยใหญ่ บ่มาใก้เบียนขวี กั๋นต๋ายหนีจากเมืองคน ก็เอาต๋นไปเกิดเอาในก๋ำเนิดตี้ดี ข้อศีลข้อตี้สองนั้นมีขอดไว้ หื้อคนโลกไตรโลกา คืออทินนาทานา บ่หื้อมา บ่หื้อปาลาลักของทะลิป่องลักเอา ของบ่ใจ้ของเฮามาใจ๊ ตังเงินคำบาทใต้สายสร้อยแหวน เขตลั้วแดนไร่นาไร่ เข้าของกิ๋นได้ไฟกะกะตำ จักเป๋นกรรมบาป จักเป๋นบาปกรรมหลายหลาก ก๋านต๋ายจากเมืองคน ก็เอาต๋นไปเกิดตี้ในก๋ำเนิดอเวจี เป๋นตุ๊กขีลำบาก ลำบาก ข้อตี้สามนั้นขอดไว้ คือคนน้อยใหญ่หญิงจาย หื้อกะเน่งใจ๋พาน คือกาเมสุมิจฉาจาร ต้านบอกใผบ่ปัด อภัยปฏิบัตินอกข้อนี้ พระเก่าจี้เป๋นหมาย ว่าคนหญิงจายมวลหมู่ไปคบจู้สู่เขา ว่าโต้ษบ่เบานี้มีหลาย ดังหินทรายในน้ำนักยิ่งล้ำแผ่นดิน ใจ๋บ่ยินหื้อสู่ไปคบจู้มายา กั๋นฮู้มาดังอั้นก็มาผิดเถียงกั๋นลานักหลาย เป๋นผัวเมียวายเพศกล้า ควรบ่ควร บ่ควรไหว้ บ่ควรไหว้นาเล่นจู้ เพราะว่ามีโต้ษกู้หญิงจาย บ่ควรหมายเข้าใก้กั๋นว่าใผเว้นได้ข้อนี้บ่สัปปะลี เล่นจู้ไปสู่ไปสมสู่ผัวเมียใผเว้นหนีไก๋แสนโยชน์ บุญจักโผดจ้วยกำหื้อได้ล่วงล้ำภัยมารกา ก็จักเจยบานค่ำเจ้าตลอดต่อเต้าจีวังนั้นแหละนา ข้อตี้สี่นั้นนา มุสาวาทา คือบ่จุสุ บ่มุสาจุหลอกกั๋นอู้ออกกำใด หื้อเป๋นไปต๋ามซื่อ บ่เอาอือ บ่อาอือแป๋งใส่ บ่หื้อหนีไก๋จากกองธรรมนะ กำอันนาถอยไล่อย่าเอามาใจ๊กับตั๋ว จักปาหมองมัวไหม้ ไหม้ มาดไหม้ บ่เก็บกำเหนือ บ่เก็บกำใต้ไปเถือ บ่เก็บกำเหนือไปก่อหื้อต้านล่อผิดกั๋น เขาจ๋ำนั้นนาเดือด หื้อเขาจ๋ำนั้นเดือดไหม้ จักเป๋นบาปใหญ่กาลี กั๋นต๋ายหนีเจียนจากลาละพรากเมืองคนนะ เตียงเอาต๋นไปเกิดในก๋ำเนิดอบาย ข้อศีลข้อตี้ห้านั้นหมายมีมา คือสุราเมรยมัชฌะปมาทฐานะ คือกิ๋นสุราน้ำเหล้า อันละเป๋นเก๊าฉิบหาย คนหญิงจายโลกใต้ กั๋นว่าใผเว้นได้ บ่หื้อเหล้าหยาดลงคอ ฮู้นายอิ่ม ฮู้นายปออิ่มก้ายปฏิบัตินา หมายเมียดไว้เตียงจักได้เถิงสุข ป๊นจากตุ๊กข์นานา จุมโลคาใหญ่น้อยก็บ่มาจ่องหอยเบียนต๋นแลนา ตัสมาเหตุนั้นไซร้ คนน้อยใหญ่หญิงจายจุ่งขงขวาย อย่าได้ขาด อย่าได้ประมาท กาจะไปตก ไม่ใช่ อย่าได้ประมาทนะ ย่อตานศีลเจียงคานแปดห้า จุ่งตั้งหน้ารักษา ภาวนาเตื่อมแทงหื้อ เปื้อหื้อหันแจ้งในใจ๋ สร้างกรรมดีไว้ ไปจะใจ๋เปื้อจักได้ หื้อได้สวัสดีกั๋นกากั๋นลาหนีพรากหน้า จากโลกลาเมืองคน หื้อได้เอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ ได้สุขคืนวันค่ำเจ๊า ขอศรัทธาหนุ่มมาเฒ่าญิงจาย อันอยู่ยังยายมวลหมู่ นั่งฟังพร้อมหน้าอยู่ฟังธรรมนะ ป๊นจากตางดำไหม้หมาดเคราะห์อุบาทว์ อย่าได้มาใก้ เจ็บป่วยไข้ก็อย่ามาปาน อยู่เจยบานจื้นจอย จุใหญ่น้อยญิงจายแด่เต๊อะ นิฏฐิตัง ขียา สังวรรณนาวิเศษจ๋า ห้องเหตุธรรมกงกรรมกงเกวียน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย ธรรมมรดกธรรมกงกรรมกงเกวียน เป๋นธรรมสอนจิตสอนใจ๋ คนเฮาเกิดมาใจ๊กรรมกั๋นเนาะ บางคนเกิดมาก็ร่ำรวยเงินทอง มั่งมีสีสุข บางคนก็ตุ๊กข์ไร้เข็ญใจ๋ เอี้ยนะ ศรัทธา มันไปต๋ามกรรมแต่ละท่านได้กระตำไว้ในอดีตชาติ พ่องก็เกิดมาก็มีพยาธิพยามมาเบียดเบียนเนี่ยกะ พ่องก็แข็งแรงหน้าแดงแสงเหือ มาแล้วแต่เนาะ พ่องก็เป๋นคนตี้มีน้ำจิตน้ำใจ๋ โฮมกิ๋นโฮมตาน พ่องก็ใจ๋บานจื้นจ้อย มันได้มีไปสัปปะ เดี๋ยวเอาปอนธรรมไว้ก่อนเนาะลุงเนาะ เอาปอนธรรมไว้ก่อน อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ฟังน้ำฟังธรรมไป เป๋นกู่เป๋นเกมไปกั๋นเนาะลุงเนาะ เมื่อค่ำยามแลงอี้ คนฟังก็ตึงจะปอนักปอหลาย ก็ฟังกั๋นไปเป๋นกู่เป๋นเกมไป โอ้ วันนี้อากาศดีแดดเหาะ เมื่อเจ๊าสิว่าหนาวเย็นเนาะ แต่ว่าหนาวแต๊ก็บ่ใจ้ มันเย็น อากาศเย็น ขวายมาแดดมา ก๋างวันมาฮ้อน มีสองฤดูด้วยกั๋น ก็เหมือนก็หายอะเนาะ หนาว เดี๋ยวนี้ก็เดือน 4 เดือน 5 เปิ้นว่าหนาวตี๋นหนาวมือ ดอกกวาวก็เริ่มดอกแดงกั๋นแล้วเน่อ กั๋นดอกกวาวออกมาแล้วก็สิงออกมา ลุ่มซอยๆ ก็ลุ่มแล้งเข้ามา แต่เหมือนนั้นก็อันนี้ก็ PM 2.5 จะมาแถมแล้วกะ ห้ามเผาแถมแล้ว นี่ อันจะเป๋นไปอย่างเงี้ยเนาะ เหมือนนั้นมันก็จะเป๋นหมอกเป๋นควันไป เป๋นหมอกเป๋นเหมยเป๋นควันไป อากาศก็จะบ่ปลอดโปร่ง หายใจ๋ก็บ่โล่งนี่นะเนาะ ก็จะเป๋นไปต๋ามสภาพ พอใก้ปี๋ใหม่นี่เปิ้นถึงห้ามเผาเนาะ เพราะว่ามันเป๋นหมอกเป๋นควัน บ่าเดี่ยวนี้ก็ยังเป๋นหมอกเป๋นควันพอละนะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย อู้ไปอู้มาก็จบไป 1 ชั่วโมง เดี๋ยวตุ๊ลุงก็จะหยอบยั้งหื้อกำนึ่งก่อน ก็เดี๋ยวจะเอานิทานธรรมชาดกมาเล่าเนาะ พระใบ้ลานเปล่า นี่ เพราะว่าพระโพธิละ ไอ้นะ โพธิละ อันนี้ลองฟังก่อนเด้อ เดี๋ยวตุ๊ลุงหยอบยั้งก่อนเนาะ เดี๋ยวมาอู้กั๋นต่อในชั่วโมงตี้สอง เจริญปอนกั๋นเน่อ พักกำเดียว ชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็ได้พักเบรกพักครึ่ง นั่งมึนล้ำไปก็เจ็บหลัง เจ็บแอว ปวดแผวแปหลังบ่ ก็เลยยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสายเนาะ แล้วก็มานั่งกิ๋นน้ำลงคอ อู้กั๋นต่อในจั่วโมงตี้สอง ขณะนี้ต้านก่ำลังฟังรายก๋านเนาะ รายก๋านสาระธรรมยามบ่ายยามแลง ดำเนินรายก๋านโดยตุ๊ลุงยอง นางอู้นางจ๋ากับป้อแม่ปี้น้องศรัทธานาบุญ ตี้อยู่ตังบ้านตังจองกั๋นเนาะ เป๋นเวลาขณะนี้ก็ 16:05 โอ้ ก่ำลัง 4 โมง 5 นาที 4 โมงแลงแล้วเน่อหลวงเน่อ ตะวันบ่ายค่อยแต้มไปละ แอมมื้นก็จะหลับเหลบผาเข้าดอย ตะวันก็จะตกต่ำลงไป ศรัทธาญาติโยม ตะวันนี่เฮาผ่อก็เป๋นคิมเหมือนกั๋นนะ เป๋นคิมเดิน เป๋นคิมเดินเหมือนกับชีวิตของเฮา ชีวิตคือการเดินทาง เรือนร่างเป็นที่อยู่อาศัยนะ เปิ้นว่านะ ชีวิตเหมือนก๋านเดินตางกั๋นนะ เดินตางเฮามาถึงกี่กิโลแล้วเดี๋ยวนะ โอ้ ตุ๊ลุงขี่เตียวมาได้ 60 กิโลไป บางคนก็ปวด 70 80 90 กิโลนะ มอยเลยยอบยั้ง นั่งพักชั่วกาลนาน บางพ่องก็ได้ 4 กิโล 5 กิโล 6 กิโล ก็ชีวิตเหมือนก๋านเดินทาง เรือนร่างเฮาเหมือนกับศาลาตี้อยู่อาศัย ศาลามันลุมันปัง เฮาอยู่บ่ได้แล้ว เฮาก็ออกจากศาลานั้นไป ไปสู่ภพภูมิอื่นกั๋นต่อไปเอกอะนะ สัจธรรม ต๋อนนี้ไปแต่บรรยายธรรมนี่ซะก่อนนะ เป๋นธรรมเนี่ยนะ แต่มาเล่าสู่จู้กั๋นฟังเนาะ เอาคาถาไปก่อนเนาะ ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินัง ติ นี่ ก็ในโอกาสบัดนี้ตุ๊ลุงก็จักได้แสดงพระธรรมเตสนาเนาะ พรรณนาเถิงอานิสงส์แห่งก๋านทำบุญหื้อตานเน่อ ศรัทธา ตานข้าว ตานของ ตานเงิน ตานทอง ตานจ๊าง ตานม้า ตานวิชาอาคม ตานความฮู้นะ ตานวิทยาทาน ตานน้ำ ตานธรรม มีก๋านตานหมดอะนะ หื้อมาเล่าหื้อแก่บรรดาป้อออกแม่ออกศรัทธาสาธุชนตังหลายได้ฟังกั๋นเนาะ เปื้อประดับสติปัญญาเพิ่มพูนศรัทธาสัมมาปฏิบัติเน่อ กั๋นสืบต่อไป ดังมีใจ๋ความว่า มีใจ๋ความในสังยุตตนิกาย สักขายวรรคว่า มีเตวดาเทพยดาต๋นนึ่งเน่อ เข้าไปกราบทูลถามพระพุทธเจ้า ซึ่งก็ประทับอยู่ตี้เชตวันมหาวิหาร ทูลถามปัญหาพระพุทธเจ้าว่า กิงมิตัง อัตถชาตัสสะ กิงมิตัง สัมมาปริยกัง อันใด เปิ้นว่าแปลว่า อันใดเป๋นสิ่งตี้คุณต้องก๋าน อันใดเป๋นมิตรของคนปัจจุบันเนี่ย อันใดตี้เป๋นมิตรของคนปัจจุบัน อันใดเป๋นมิตรในภพเบื้องหน้า นี่ เตพยดาเปิ้นถามว่าอย่างอี้เนาะ พระพุทธองค์ทรงพยากรณ์ว่า สหายเน่อ สหายเป๋นมิตร เป๋นมิตรเมื่อผู้ตี้มีความต้องก๋านพึ่งพาอาศัยเนี่ย สหายนี่สำคัญนะเนาะ เฮาต้องก๋านพึ่งพาอาศัยสหายมิตรแก้วสหายคำเหมือนกั๋นเนาะ บุญกุศลเนาะ บุญกุศลตังหลายนี่ ตี้เฮาทำแล้ว บุญนั้นๆ ย่อมเป๋นมิตร เป๋นตี้ปึงในสัมปรายภพในวันหน้า นี่ คนเฮานี่ เปิ้นว่าคนเฮาทุกคนในโลกนี้นะ จะอยู่โดดเดี่ยวเดียวดายคนเดียวนี่บ่ได้ นี่ ต้องปึงปาอาศัยกั๋น มีกู่ มีครอบครัว มีบริวาร ลูกหลาน ญาติมิตร วงศาคณาญาติ มีมิตรแก้วสหายคำพก มีเปิ้นฮ่วมกิ๋นฮ่วมตานฮ่วมงานนี่นะ จ้วยเหลือเกื้อกูลซึ่งกั๋นและกั๋นไป เพราะว่ากิจก๋านงานบางอย่างเนี่ย ทำคนเดียวบ่ได้อะนะ ทำคนเดียวบ่ได้ นะ ต้องอาศัยคนหลายๆ คน คนซื้อก็อาศัยคนขาย คนผลิตต้องอาศัยโฮงงาน โฮงงานก็อาศัยคนงาน เนี่ยมันสืบเนื่องกั๋นนะ จึงจะสำเร็จเน่อ งานบางสิ่งบางอย่างเนี่ย ทำคนเดียวเนี่ย ปุถุใจ๊เวลาไปหลายวันเนี่ยลูกเน่อ แต่ถ้าจ้วยกั๋นลุ่มๆ ไว้นะ วันเดียวก็เสร็จแล้วนะ มีกำพังเพยบ้านเฮาเปิ้นว่า เยียะก๋านคนเดียว อิดหิมต๋าย เยียะก๋านหลายเหมือนเปิ้นหลิ้น เยียะกั๋นไป อู้กั๋นไปมันโมนเนาะ เมื่อว่าจะเลียก หรือว่าจะเลียกว่าความสามัคคี สมานสามัคคี นำมาซึ่งความสุขก็ นำมาซึ่งความสำเร็จ ก็ยิ่งชัดเจนยิ่งขึ้นไปนะ อันนี้ก็เป๋นเพียงตั๋วอย่างเปรียบเทียบเนาะ ก๋านงานอาชีพตี้เฮาต้องอุดหนุนเกื้อกูลปึงปาอาศัยกั๋น ในยามตี้มีชีวิตอยู่ในโลกปัจจุบันนี้เท่านั้นนะ บ่สามารถตี้จะติดต๋ามไปสู่ปรโลกหน้าได้ เมื่อว่าเฮาแตกก๋ายสลายร่างทำลายขันธ์ลงไปแล้ว ญาติปี้น้อง มิตรแก้วสหายคำก็ต๋ามเด้อ สมบัติภัสถานทรัพย์สมบัติทรัพย์สิ่ง เอาติดตั๋วไปบ่ได้สักอย่าง เนี่ย มีเงินมีคำส่งตึกโฮงพยาบาล มีลูกมีหลานก็ส่งตึกป่าเฮียวป่าจ๊า บุญกุศลเด้อเน่อ ฝังกำหน้าตี้จะปาเฮาไปนะ ยามเมื่อหนุ่มปะกั๋นโฮงเหล้านะ ตุ๊ลุงเกยว่า ยามเมื่อเฒ่าปะกั๋นโฮงยา ยามเมื่อมรณาก็ปั้วปะกั๋นตี้เซิงตะกอน เพียงแค่หื้อความสุขสำราญเต้าเน่อ ทรัพย์สินสมบัตินะ สุขสำราญบานใจ๋ในโลกนี้ชั่วคราวเต้านั้นเองนะ มีเงินมีคำนี่นะ จะต้องพลัดพรากจากกั๋นไป สิ่งตี้จะเป๋นมิตรเป๋นเปิ้นก้ำจูไปตังหน้าก็เป๋นแก่นเป๋นสาร เปิ้นว่าเป๋นแก่นเป๋นผล บันดลบันดาลหื้อได้ฮับ ก็คือความสุขสำราญในปรโลกหน้าอย่างแต๊จริงก็คือบุญนิธิเน่อ นี่เป๋นบุญเน่อ บุญเต้าอั้นเน่อ ตี้เฮาจะได้สร้างไว้ในโลกนี้นะ ตี้จะติดต๋ามเฮาไป เหตุนั้นพระพุทธเจ้าจึงได้ตรัสแก่เทพยดาว่า ไสยังกตานิ ปุญญานิตัง มิตตังสัมปรายิกัง เนี่ย ก็แปลความว่า บุญตังหลายตี้ตนทำเอง บุญนั้นจักเป๋นเปิ้นในสัมปรายภพเบื้องหน้า นี่ บุญเป๋นเครื่องชำระจิตใจ๋ ชำระสันดานหื้อบริสุทธิ์ดีงาม มีอโลภะ บ่โลภ อโทสะ บ่โกรธ อโมหะ บ่หลง เป๋นสมมุติฐาน สิ่งรองรับนะ บุญนั้นเกิดจากความ จะเกิดจากไตรทวารน่ะนะ ไตรทวารคือทางกาย ทางวาจา และก็ทางใจ๋ เมื่อว่าโดยประเภทก็มีสามอย่าง ก็คือตานามัย บุญสำเร็จโดยก๋านหื้อตาน นึ่งเนาะ สอง บุญสำเร็จโดยก๋านรักษาศีลแถมนึ่งเนาะ ภาวนามัย บุญสำเร็จโดยก๋านเจริญเมตตาภาวนาแถมนึ่ง บุญสำเร็จโดยก๋านหื้อตานนั้น คือก๋านเสียสละก๋ำจัดความโลภ ก๋ำจัดมัจฉริยะ คือความตระหนี่ถี่เหนียว อันมีความหันแก่โต ก๋านตานนั้นก็จะได้ผล อานิสงส์ยิ่งใหญ่ไพศาลก็จะต้องเน่อ จะต้องเถิงพร้อมโดยสมบัติสามประก๋าน คือเจตนา สมบัติเถิงพร้อมโดยเจตนาก็ได้แก่ ก่อนหื้อตานมีจิตใจ๋ผ่องใสเน่อ ก่อนตี้เฮาจะตานเนี่ย มีจิตใจ๋ผ่องใสโสภา จิตใจ๋เฮาผ่องแผ้ว ก่ำลังหื้อตานก็มีจิตใจ๋ตี้อ่อนน้อม อิ่มเอิบ อิ่มปีติเบิกบาน หื้อตานไปแล้ว มีใจ๋บ่แคล้ว บ่ขาดแคล้ว กิ๋นแหนงใจ๋เนี่ย บ่กิ๋นแหนงแคลงใจ๋หยังอันใดสักอย่าง วัตถุสมบัติเถิงพร้อมโดยวัตถุอัน เข้าของตี้เอามาตานก็อันเป๋นบริสุทธิ์เน่อ บ่ลัก บ่ฉ้อ บ่โกง บ่ใผมากิ๋นมาตาน สุจริต บ่ผิดศีลผิดธรรมอันใด ปฏิคาหกก็คือครูบาอาจ๋ารย์ตี้เปิ้นฮับนะเนาะ ปฏิคาหกสมบัติก็ผู้ฮับทานก็คือเป๋นผู้ตี้มีได้ฮับส่วนบุญนี่นะ เช่น พระสงฆ์ผู้ประพฤติดี ปฏิบัติชอบดีงามนะ เปิ้นว่าประพฤติดีปฏิบัติชอบ ตี้เรียกว่าเนื้อนาบุญ เป๋นเนื้อนาบุญ อนุเคราะห์สงเคราะห์ปู๋จา ผู้สมควรสงเคราะห์เน่อ นะ แล้วสงเคราะห์ปู๋จาแล้ว ก๋านถวายตานก็มีแยกออกไปแถมประเภทอีก เช่นว่าถวายตานเจาะจงรูปใดรูปนึ่ง รูปนี้รูปนั้นนี่นะ เจาะจงรูปนั้นรูปนี้นะ จื้อออกจื้อบอกนามเฮนะ เรียกว่าปุคคลิกทาน ทานเฉพาะบุคคลเน่อ ได้บุญเหมือนกั๋น แต่อานิสงส์มันจะได้น้อย บ่กว้างขวางนี่หว่า ก๋านถวายสังฆทานนั้นก็คือบ่เจาะจงว่าจะเป๋นพระภิกษุรูปใด บ่ได้กังวลว่าบ่ฮู้จักคุ้นเคย บ่ฮู้ว่า หรือว่าบ่คุ้นเคยตานหมด บ่คุ้นเคยตานหมด โดยศรัทธาปอใจ๋ นิมนต์พระขึ้นมาทำบุญตี้บ้านก็คือ หรือว่าตี้วัด ตั้งแต่สี่รูปขึ้นไป เปิ้นเรียกว่าถวายสังฆทาน นี่ มีอานิสงส์มาก นะ บัณฑิตนักปราชญ์ผู้ฮู้เปิ้นกล่าวไว้ว่า หื้อตานแก่พระพุทธเจ้า 100 ครั้ง 100 เตื้อนะ ยังบ่เต้าถวายสังฆทานหนึ่งครั้ง ก๋านทำบุญถวายสังฆทานหนึ่งครั้งในชีวิต ด้วยความศรัทธาตั้งใจ๋บริสุทธิ์นะ องค์พระสัมมาสัมพุทธเจ้าเปิ้นได้ตรัสไว้ว่า ผลบุญแห่งสังฆทานนี่จักจ้วยบันดลบันดาลหื้อผู้ถวายทุกภพทุกชาติเน่อ จะบ่ได้ปบความตุ๊กข์ บ่ได้ปบความลำบากยากเข็ญ แม้จะเกิดมา 100 จาติจ๋นเถิงพระนิพพานปู้นนะ อานิสงส์สังฆทานก็ยังบ่หมด ก็หมายเถิงตานบุคคลตี้ควรหื้อตานตี้เน่อนาดีอะนะ บุญก็เจริญงอกงามดี ฉะนั้นบุญกุศลตี้เฮากระทำ บุญกุศลตี้เฮากระทำ นอกจากจะนำปาความสุขก๋ายสบายใจ๋มาหื้อในปัจจุบันนี้แล้ว ยังสามารถอุทิศส่วนบุญส่วนกุศลไปหื้อวงศ์วานญาติมิตรคณะสะอาด วงศาคณะญาติตี้เปิ้นล่วงลับดับขันธ์ ไปสู่ปรโลกไปหน้าได้ตวยนะ ดังพุทธภาษิตในอังคุตตรกนิกาย เปิ้นรับรองว่า ปุญญานิปรโลกัสมิง ปติฏฐาโหนติปาณินัง เปิ้นก็แปลความว่า บุญตังหลายย่อมเป๋นตี้ปึง และก็สัตว์ตังหลาย ทั้งโลกนี้และก็โลกหน้า บุญนั้นก็ยังเป๋นกัลยาณมิตรคอยติดต๋ามผู้กระทำบุญเน่อ เหมือนเงาติดต๋ามต๋นตั๋วเฮาไปทุกหนทุกแห่ง ดุจญาติมิตรของเฮาเนี่ย ดุจญาติมิตรของต๋นผู้คอยอยู่นะ โอ้ บ่ก้องบ่หันญาติ หันญาติผู้จากไปไก๋มา กลับมาแล้วเนี่ย ก็ปะโต้คอยจัดหาอาหารต้อนฮับ บุญยังส่งเสริมหื้อได้มนุษย์สมบัติตวย สวรรค์สมบัติตวย ถ้าชำระล้างบาป ล้างบาปอกุศล อาสวะกิเลสได้ ก็อาจจะเถิงพระนิพพานสมบัติก็บ่ต้องสงสัยนี่ ฉะนั้นญาติโยมตังหลาย ได้มาฟังบรรยายธรรมเรื่องขุมบุญ หรือว่าธรรมเรื่องอานิสงส์แห่งก๋านถวายสังฆทาน ก็ปอสมควรแก่กาลเวลาเนาะ ก็สมมุติจุติลงไว้เต้าอี้ก่อนเน่อ เอวังก็มีโดยประการฉะนี้ สาธุ อันนี้เอามาบรรยายเน่อ ศรัทธาเนี่ย บ่ได้ตั้งนะโมนะ เอามาคั่นรายก๋าน ศรัทธาตังหลายได้ฟังกั๋นไป เป๋นธรรมบรรยายนะ ตี้เปิ้นเอามาถวายพ่องก้า ตุ๊ลุงมาซื้อมาพ่องก้า กั๋นเปิ้นประชุมตี้หั้นตี้นี่ วันนั้นเปิ้นฉลองตี้พุทธมณฑล ไปเซาะหา บ่มี เฮ้ย มันมานี่ มันขายหมด แล้วมันเจอฝนน่ะเนาะ อันนั้นก็ แต่ได้เซาะหามาเล่าสู่จุกั๋น ก็มีหลายอยู่นะ ธรรมตี้เปิ้นเอามาตาน ของป้อหนานปันเขาก้า แม่กิมลั้งเขาก้า ของตุ๊ปีสมเพชรเขาก้า ตุ๊อุ้ยตวยเนาะ ตุ๊อุ้ยตี้อยู่ปู๊นน่ะ วัดแม่โป่ง กั๋นก้าอี้นะ หลายๆ ท่าน ก็จะได้ลำเลียงมาเล่าสู่จุกั๋นฟัง วันพูกเจ๊าก็จะเอามาเล่าแถมนะ พูกเจ๊าก็จะเอาธรรมมาเตสน์ ซ้ำเตอก็สลับสับเปลี่ยนกับตั๋วจ้วยพ่อง โอ้ ตุ๊ลุงก็ค้นคว้าเอาวัตถุดิบในเนี่ยนี่ เอาเสียงของตั๋วเก่าพ่องก้าอี้ ซ้ำเตอก็ใส่แผ่นใส่เทปผิดพ่องก้าอี้นะ มันตึงมีไปสะปะ อันนั้นก็ศรัทธาญาติโยมตังหลายก็ฟังกั๋นไปเต๊อะเนาะ นะ ฟังน้ำฟังธรรมกั๋นไป อ้าว ต๋อนนี้ไปตุ๊ลุงก็จะเอาอันนี้มาว่าต๋ามกำเนี่ยศรัทธา อันตี้เจ๊านั่นนะ คือพระโพธิละ โพธิละนี่เปิ้นมีความฮู้นัก แต่เปิ้นปฏิบัติต๋ามอะ มันเป๋นเจื้อใดก็ลองฟังผ่อเนาะ เจ้าก็ใส่เทปผิดไป เฮี้ยนี่ก็คือตั๋วเงินตั๋วทองเนาะ ก็มีเรื่องมาไว้ว่า มีเรื่องเล่าว่าในสมัยครั้งพุทธกาล ก็มีพระภิกษุอยู่รูปนึ่งเนาะ เปิ้นก็มีนามจื้อว่าท่านโพธิละ โพธิละนะ ก็เป๋นผู้ตี้เป๋นพระพหุสูต เป๋นผู้ตี้ฮู้ มีความฮู้นักเนี่ย ตำรับตำราตางศาสนาเล่มไหนเอ่ย ท่านก็จะฮู้หมดเนาะ พระไตรปิฎกเล่มใดมาเต๊อะ 84,000 พระธรรมขันธ์ ไปถามเปื้อเปิ้นอธิบายหื้อฟังหมดว่า โต พระไตรปิฎกเขินตี๋เนาะ แล้วก็หากสงสัยธรรมะข้อใด ท่านโพธิละนี่ก็ องค์นี้ก็เปิ้นก็จะได้ ทำไมถึงเก่งอย่างนั้นเนี่ยนะ เปิ้นว่าทำไมถึงเก่งอย่างนั้น ก็ได้ความว่าภพในอดีตนะ อดีตจาติก่อนปางหลัง เปิ้นไปเจอพระพุทธเจ้า พระพุทธเจ้าอย่างน้อยเจ็ดพระองค์ด้วยกั๋นว่าดู แล้วเปิ้นก็ไปศึกษาธรรมะในสำนักของพระพุทธเจ้าทั้งเจ็ดพระองค์นะ จุนแตกฉาน แตกฉานในด้านธรรมะหมดอะเนาะ บ่ว่าจะเป๋นคัมภีร์กี่เล่มกี่เล่ม ก็ศึกษามาจากพระพุทธเจ้าองค์ก่อนนั้น จุนแตกฉานเป๋นพหุสูตรมาแล้ว ดู ฮู้หมดอะนะ แต่ว่าเนาะ เนี่ยเปิ้นมีแต่เนาะ ศรัทธาเนาะ แต่ว่าพระโพธิละ พระโพธิละนี่บ่เกยปฏิบัติ ฮู้อย่างเดียว แต่บ่เกยปฏิบัติเนี่ย บ่เกยปฏิบัติเองเลยสักที ท่องได้ ถามก็ได้ แจกแจงได้หมด อู้ง่ายๆ ก็คือว่าเป๋นพหุสูตรประเภทรู้ รู้จ๋ำเนี่ย ยังบ่ใจ้ฮู้จริง ฮู้จ๋ำแต่บ่ฮู้จริงนะ เออ แล้วท่านเองก็มีลูกศิษย์ลูกหาเยอะแยะมากมาย สอนลูกศิษย์ลูกหาหื้อเป๋นพระอรหันตาเยอะแยะ ปุตโต ลูกศิษย์จุนเป๋นพระอรหันตาว่าดู แต่ท่านเอง ท่านยังบ่ได้เป๋นพระอรหันตา นี่เป๋นอย่างนั้น แล้วท่านก็มัวแต่หลงภูมิใจ๋ต่อความสามารถของท่าน นี่ ว่าเฮาเนี่ย โอ้ บ่ใจ้เบาเหมือนกั๋นเนาะ ลูกศิษย์ลูกหาของเฮาก็ล้วนแล้วแต่เป๋นพระอรหันตาเต็มบ้านเต็มเมือง ก็มีความอิ่มใจ๋ภูมิใจ๋อยู่อย่างนี้ตลอดมา นี่ แล้วก็จุนกระทั่งวันนึ่งเนาะ องค์พระสัมมาสัมพุทธเจ้าก็เล็งหัน เอ๊ะ อย่างอี้ป่อยไว้บ่ได้แน่นอนเนาะ จะเหลิงก๋ายเนาะ ต้องไปทรมานเธอนะ โพธิละ พระพุทธเจ้าจะมาทรมานอย่างใด หื้อทรมานหื้อเปิ้นกึ๊ดอะนะ ปอเจอหน้าพระพุทธเจ้าเนาะ จึงถามพระพุทธเจ้า เปิ้นจึงถามเป๋นกำหื้อสะดุ้ง เออ พระพุทธเจ้า ไปไหว้ไปสาไปแล้ว พระพุทธเจ้าก็เลยถามหื้อกำสะดุ้ง หื้อมันสะกิดใจ๋มันพ่องลอ โปติละเนี่ย เปิ้นถามว่า ทำไมท่านใบลานเปล่าอะ หมายความว่า โห เปิ้นยี่ฮ้องเฮาอย่างนั้น ท่านใบลานเปล่าอะ เนี่ย ทั้งๆ ตี้ว่าเฮาก็ฮู้ติ๋มอกติ๋มหยังบ่ได้นี่ ว่าฮ้องพระใบลานเปล่าอะ ทรงเรียกอย่างนี้ ท่านใบลานเปล่า ใบลานเปล่ามาหรือ มาแล้วหรือ ท่านใบลานเปล่า เออนะ แล้วก็คุยกับ อู้กับตุ๊เจ้าอื่น เพราะว่าพระพุทธเจ้านะ อู้กับองค์อื่นต่อไป ปอองค์นี้จะกลับเนาะ ต้านโปติละจะกลับแล้ว ก็เลยทักว่า อ้าว ท่านใบลานเปล่าจะกลับแล้วหรือ เนี่ย พระพุทธเจ้าเปิ้นถามเนี่ย เมื่อเจอหน้าครั้งใดก็ใจ๊ถ้อยกำประเภทเนี่ย ท่านใบลานเปล่า ท่านใบลานเปล่า เอ้ยนะ ท่านใบลานเปล่า หมายความว่าจาใด หมายความว่าอย่างใดก็คือจ๋ำพระไตรปิฎกได้หมด แต่จ๋ำได้แบบใบลาน แน่ จ๋ำได้แบบใบลานนะ ศรัทธา เมื่อก่อนนี่มันบ่มีกระดาษวะ ก่อนนั้นมันมีกระดาษนะ เปิ้นจ๋ารใส่ใบลานนะ ว่ากัมภีร์อัน แปลว่าเวลาจะเขียนกัมภีร์ เขาก็จะไปเขียนลงใส่ จ๋ารใส่ใบลานเน่อ ใบลานตี้เฮาเอาแป๋งหมวกนี่นะ และความฮู้ตังหลายเขียนลงในใบลาน บ่ได้เขียนลงในกระดาษ นี่ เพราะฉะนั้นเจอหน้าพระพุทธเจ้า พระพุทธเจ้าก็เรียก ท่านใบลานเปล่า ท่านใบลานเปล่า เอ้ยกะ แล้วก็บ่ยอมสนทนาตวยนะ บ่สักเสริญเยินยอลูกศิษย์ลูกหาของท่านเลยนะ ในตี้สุดท่านโปธิละนั้นก็เริ่มกึ๊ดได้ละ เริ่มกึ๊ดได้ละ เอ๊ะ เฮานี่บ่ใจ้ เฮานี่ใจ้บ่ได้เลยกา เอ้ยนะ เฮานี่เป๋นเพียงแค่พหูสูตร ยังบ่ใจ้บัณฑิตเลยกานี่ ยังบ่ใจ้ บ่ใจ้ เวลาสอนจาวบ้านอยู่เลย เฮาเป๋นใบลานเปล่า บ่ได้เกิดประโยชน์อะหยังเลยเนี่ย ภูมิใจ๋ลุ่มๆ ดีใจ๋ลุ่มๆ แหลงๆ อย่างนี้นะเนาะ เฮาก็จะต้องไปปฏิบัติธรรมจริงๆ จังๆ สักที นี่ เมื่อกึ๊ดได้อย่างอั้นแล้ว เอิงเอย เมื่อกึ๊ดได้อย่างอั้นแล้ว จะผิดอีกกี่วะครับ ในคืนวันนึ่งเนี่ย ตกดึกมาแล้วนะ มีอยู่หั้นคืนนึ่งดึกมาแล้ว ก็จึงหลบหนีอะ หลบหนีจากสำนัก บ่หื้อลูกศิษย์ลูกหาฮู้ หลบหนีมาโดยตนเอง ตั๋วคนเดียว หนีลูกศิษย์ลูกหา ลูกศิษย์ลูกหามีประมาณหลายร้อย หลายร้อยคนนะ ละหนีละไป เพราะว่าบ่เกิดประโยชน์หยังนะ แล้วก็ไปสอนหื้อเปิ้นเป๋นพระอรหันต์กี่รุ่นกี่รุ่น เฮาก็บ่ได้หยังเลยนะ ต้านเมื่อกึ๊ดไปแล้ว หาเป๋นอรหันต์ เพราะว่าต้านจึงไปหาพระอรหันต์ ซึ่งก็มีพระเถระอายุนักแล้วนะ โอ้ ไปหันพระอรหันตาก็อายุนักแล้วนะ แล้วพระอรหันตาชุดนั้น ซึ่งก็อยู่กั๋นหั้น 30-40 รูปตวยกั๋นเน่อ ตี้เป๋นพระอรหันตานะ กล่าวว่า พระคุณเจ้า พระคุณเจ้า ขอเป๋นตี้ปึงแห่งเกล้ากระผมเถิด จ้วยสอนธรรมะหื้อกระผมโดยเถิด พ่องเต๊อะ เอ้ยว่า พระอรหันตาเหล่านั้น แต่เดิมก็คือเป๋นลูกศิษย์ของต้านนะหมอเอ้ยนะ โอ้ ข้าหม่อนน้อยนี่เป๋นลูกศิษย์ลูกหาของต้านดู ไปสอนครูบาอาจ๋ารย์ได้จาใดนะ เปิ้นจะทรมานเนาะ เปิ้นจะทรมานอาจ๋ารย์เปิ้นนะ นะ ข้างในลึกๆ แล้วก็นึกว่าลูกศิษย์มันสอนเฮา เพราะฉะนั้นพระอรหันต์เหล่านั้น ต้านก็บ่สอนนะ ต้านก็บอกว่า พระอรหันต์ตี้มีอายุน้อยกะนะ อันข้าพเจ้าข้าเนี่ยเป๋นลูกศิษย์ของต้านก็จริงอะ แต่มันเฒ่าแล้ว ต้องไปหาอาจ๋ารย์ตี้อายุน้อยนะ ปอถูกไล่ไปหาพระอรหันตาตี้มีอายุน้อยแล้ว ก็ชักจะอึดอัดแถมแล้วนะ พระโพธิละนี่นะ มันอึดอัดอย่างใด ก็อึดอัดในใจ๋ คือบ่หื้อเกียรติกั๋นเลยอะนะ ยังวางก้ามอยู่นะ ยังวางก้าม วางคออยู่นะ อยู่เหมือนเดิมนะ ก็คือทิฏฐิอะ ทิฏฐิมันยังสูงอยู่เนาะ แต่แล้วเมื่อนึกเถิงกำตี้พระสัมมาสัมพุทธเจ้าตำหนิว่า ต้านใบ้ลานเปล่า ต้านใบ้ลานเปล่า ก็จึงกัดฟัน เอ้า เป๋นหยังนะ ไปหาพระตี้มันหนุ่มน้อยเหลือเฮา หื้อต้านเป๋นพระอรหันต์ สอนเฮาเป๋นอรหันตากับเต๊อะนะ พระอรหันตาผู้ตี้ไปหานั้น ฮู้แล้วว่าต้านมีความฮู้ถ้วมหัว เนี่ย อาจ๋ารย์เฮามีความฮู้ถ้วมหัวนะ แต่เอาตั๋วบ่รอดว่ะ ต้องทรมานแหมอย่างยิ่งกว่านี้ นี่ดู ต้องทรมานยิ่งนักกว่านี้ ต้านเลยส่งต่อไปหื้อใผ ไปเฮียนกับพระตี้ก่ำลังบวชใหม่ดู พระตี้ก่ำลังบวชใหม่ แต่เป๋นพระอรหันตาแล้วนะ ความมานะ ความถือโตก็ชักจะน้อยลงไปพ่องละ ลงไปเรื่อยๆ แล้วนะ อาจ๋ารย์เก๊าพ่องนะ หมายความว่าลดทิฏฐิมานะพ่องละ เมื่อไปเถิงพระอรหันตาตี้บวชใหม่แล้ว ต้านก็ระลึกจาติไปดู แล้วตรวจนิสัยนะ ตรวจนิสัยของต้านโพธิละนี่นะ ต้านก็หันว่า ความดื้อถือโต ความมานะลึกๆ ในใจ๋ ยังมีอีกมากมาย สอนหื้อก็ แปลว่าสอนก็บ่เกิดประโยชน์ ต้องทรมานอีก ดู ทรมานอย่างใด จึงบอกหื้อไปเฮียนกับสามเณร ดู พ่อครูเก๊า อาจ๋ารย์เก๊า ไปเฮียนกับสามเณรน้อย เปิ้นว่า นั่นน่ะ อายุ 8 ขวบอะ ดู โอ้ 8 9 ขวบเท่านั้นเอง แต่ว่าเป๋นสามเณรอรหันต์เน่อ นี่ เมื่อไปเถิงก็กล่าวว่า โอ้ย ลูกเณรเอ๋ย ลูกเณร เนี่ยเนาะ จะว่าอันน้องเณรก็บ่ฮู้นี่ ลูกเณรหลานเณรเอ๋ย จ้วยอันหลวงปู่พ่อน้อยอะเนาะ ประมาณนั้นน่ะ ขอเป๋นตี้ปึงของเก่ากระผมกำเต๊อะนะ คราวนี้หมดฤทธิ์แล้ว หมดฤทธิ์แล้ว หลวงปู่หมดฤทธิ์แล้ว ยอมแล้ว นั่น ลดทิฏฐิมานะ มีหยังแล้ว บ่วางก้าม บ่วางคอแล้ว อี้นะ เอาอย่างใดก็เอากั๋น สามเณรก็ลองใจ๋อีกเหมือนกั๋น นี่ ทรมานหื้อเถิงตี้สุด นี่ คนเฒ่านี่ นี่ หัวแข็งก้า จะดูใจ๋ว่าจะลดทิฏฐิลดมานะเต้าใดลงอีกไหม จึงกล่าวว่า ลูกศิษย์กับอาจ๋ารย์นี่นะ ตุ๊อุ้ย อาจ๋ารย์เก๊า พ่อครูเก๊าเนาะ ศิษย์กับอาจ๋ารย์นี่ก็จะต้องนั่งคนละตี้นะเนี่ย ข้าพเจ้านี่จะต้องเป๋นอาจ๋ารย์ต้องนั่งสูงเนี่ย สามเณรขึ้นวางคออี้หันบ่ จะต้องว่านั่งสูง จะต้องนั่งสูง ตุ๊อุ้ย อันพ่อครูต้องนั่งลุ่มนะ นี่นะ แต่ว่าก็จ้างมันเต๊อะ ประวัติ แต่ว่าบ่ใจ้เกิดขึ้นด้วยกิเลส ต้องก๋านจะทรมานหื้อฮู้โต เอาเช่นนี้แล้วกั๋น นี่ ถ้าจะฟังธรรมหื้อดี ก็จ้องเฮียนเป๋นศิษย์กับอาจ๋ารย์ หื้อลุยลงไปแจ่น้ำ นู่น ลงไปลุยไปแจ่ ไปแจ่อยู่ในน้ำว่าดู แล้วก็จะสอนหื้อฟังว่าดู หื้ออันตุ๊อุ้ยไปลงลุยน้ำ แล้วก็จะสอนธรรมหื้อฟัง เมื่อตันยอมลงลุยน้ำ ลงน้ำแล้ว พอจะลุยน้ำได้กึ่งแข้งก็ได้นะ เป๋นหน้าแข้งก็ได้ สามเณรก็บอกว่า ปอแล้ว ตุ๊อุ้ย ปอแล้ว อยู่ตรงนั้นน่ะ ปอแล้วนะ บ่ต้องลงลุยน้ำแล้ว เถิงคอหรอก ไอ้ว่านะ แล้วว่าแล้วสามเณรก็เตสน์บทสั้นๆ หื้อนิดหน่อยเท่านั้นเอง เตสน์วิธีจบ จับเหี้ย จับเหี้ยหื้อฟังนะ จับเหี้ยก็คือมันเป๋นตั๋วเงินตั๋วทองนะ มันอยู่ในตั๋วเฮาเนี่ยนะ มันจะเหี้ยเฮานี่นะ บอกว่ามีจอมปลวกอยู่จอมนึ่ง นี่ ตุ๊อุ้ยฟังเน่อ นี่นะ อันมีจอมปลวกอยู่จอมนึ่ง มันมีตางเข้าตางออกอยู่หกฮูตวยกั๋นเน่อ ตุ๊อุ้ยเน่อ นี่นะ อันเจ้าตุ๊อุ้ยลุง อันบุญปัน อันนี้ว่านี่เด้ อาจ๋ารย์เนี่ยเนาะ มันมีจอมปลวกอยู่จอมนึ่งนะ มันมีอยู่หกฮูนะ มีโพรงอยู่หก โพรงอะเนาะ แล้วก็หกเฮี้ยเข้า เฮี้ยเข้ามานี่ มันอยู่ในฮูอะเนี่ย แล้วเฮาจะจับเฮี้ยอยู่ได้ ได้อย่างใด มันอยู่ในฮูอะเนี่ย หกโตกั๋นไหนน่ะ ก็ต้องอุดฮูตังห้า เปิ้นว่าหื้ออุดฮูตังห้านะเฮ หื้อเหลือฮูเดียว ฮูตี้หก ฮูตี้หกน่ะป่อยมันไว้ แล้วล่วงมือเข้าไปจับ ก็จะจับเฮี้ยได้ดังใจ๋ นี่ อู้เต้าอี้แล้วบ่ได้กล่าวเรื่องศีล สมาธิ ปัญญา อู้แค่เรื่องจับเฮี้ย เนื่องจากว่าพระโพธิละนี่นะ เปิ้นเชี่ยวชาญใน เป๋นพหูสูตมรดก เปิ้นก็เข้าใจ๋ทันทีนั่นน่ะ พอสามเณรบอกเต้าอี้เองเข้าใจ๋เลย นี่ ฮู้โต เปิ้นก็ว่า ว่าโตของคนเฮาเนี่ยมีอยู่ทวารหกฮู ได้แก่ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ใจ๋ของเฮาเนี่ยสัดส่ายไปมาโด ตางต๋าก็เพราะว่าไปหัน หันฮูปเนาะ ตางหูก็ปอได้ยินเสียง ตางจมูกนะก็ได้กลิ่น แล้วก็ตางปากนะก็ได้ ตางลิ้น ตางรสปากนี่นะ เพราะว่ามันว่าไปลิ้มรสนะ ปากนี่นะ ลิ้นนี่นะ ตางก๋ายมันได้ไปจับไปโดน ทำหื้อใจ๋สัดส่ายไปมา นี่ แล้วก็ฉุกคิดขึ้นมาว่าในใจ๋เขาว่า เข้าไปอีกว่า รวมเป๋นหกฮูนี่นะ หรือว่าหกตาง หกตางตวยกั๋น หื้ออุดเสียห้าฮู คือหื้อหลับต๋าอย่างเดียวอะ หื้อหลับต๋าอย่างเดียวเนี่ยนะ ต๋านี่เป๋นตี้ห้าเนาะ หลับต๋าเนี่ยเหมือนบ่หันหยังสักอย่างอะนะ หูก็บ่สนใจ๋ บ่ต้องไปตะแคงฟังนะ จมูกก็บ่ต้องไปดมกลิ่นน้ำหอมหยังอะ ก็ขว้างทิ้งไป ปากก็บ่ติดรสอาหารเนี่ย ก๋ายก็บ่ติดของนุ่มนิ่ม ปิดตางทวารตังห้าเสีย แล้วรวมใจ๋บ่หื้อสัดส่ายไปมา ซึ่งเป๋นฮูตี้หกก็จะจับตั๋วได้ จะจับตั๋วเฮี้ยได้ นี่ เพราะรวมใจ๋เป๋นสมาธิ นี่ เมื่อสามเณรเตสน์จบแล้ว พระเถระเจ้าก็ได้เป๋นพระอรหันตาทันที ก็คืออานิสงส์แห่งของพหูสูตร คือเมื่อต๋อนฟังเตสน์เป๋นพหูสูตร พอฟังจบเป๋นบัณฑิตเลยนะ หรือว่าเป๋นพระอรหันตาในตี้สุด จบ ศรัทธาญาติโยม โธ่ ยาวเหมือนกั๋นเนาะนะ จบลงไป นิทานก้อมยาวเด้ พระโพธิละ ถือมานะทิฏฐิ ถือเนื้อถือโตเอกอะ เป๋นพระใบ้ลานเปล่านะ เห็นแต๊ได้แต๊ แต่ว่าเปิ้นปฏิบัตินี่นะ มีลูกศิษย์ลูกหาจบเป๋นอรหันตาหมด ในตี้สุดก็มาเฮนกับลูกศิษย์ จบลงไปเนาะ นะ เป๋นตั๋วโจ๋ยไป อันนี้ถ้าบทนึ่งก็เน็ดเนาะ ศรัทธาญาติโยมตังหลาย มาเล่าสู่จู้กั๋นฟัง สดผ่องแห้งผ่องก็สูนกั๋นไป ศรัทธา มีอันสาเหตุตี้คนบ่เข้าวัดแถมแล้ว เป๋นเจื้อใด นี่ มันมีหลายสาเหตุนะ ตี้คนตี้บ่เข้าวัดเข้าวานั่นนะ โอ้ เมาหิ เมาหา เมาก๊า เมาขายตวยนะ มันก็มีหมดอะนะ มันตึงมีหน้าตี้เหมือนกั๋นหมดอะนะ ก็มาผ่อคนมาวัดตึงมื้อตึงวัน กู้ศีลนี่ก็หน้าเดิมตังนั้นนะได้ มีลุงนานคนนึ่งว่า เออ กั๋นอี่ป้อเขาต๋ายไปนี่ มีใผมาแตนเนี่ยตุ๊ เขาหังมากั๋นนี่ มันก็จะมีอยู่เนาะ คนเฮานี่ครับ เดิมมันสังขารหลงโลยแล้ว มาตึงหันหน้าเข้าวัดเข้าวาดอก เนี่ย เวลาด่ากาพื้นๆ นี่มาเตอโธ่ ไปเสาะแหวงแสวงหา หาเบ้หาเงินก่อน คันเฒ่ามานี่ พยาธิแต่งมารุมเร้านี่ แต่งมาเข้าวัดอันนี้เอกอะเนาะ มันเป๋นไปอั้นคนเฮา นี่สาเหตุตี้คนบ่เข้าวัดมันเป๋นเจื้อใด เปิ้นว่า ผิดหวังหลังเลือกตั้ง แต่ก่อนเข้าวัดนี่บ่ต้องไปโยงเพราะขันข้าวบ่น่ะ ไปไหว้ข้าวเสี่ยววัดกำหยังไปหมดไอ้น่ะ เออ เพราะว่าคือ ผิดหวังอย่างหลังเลือกตั้ง แล้วต่อไปหยังแหม มันเข้าว่าสาเหตุหยัง จังตุ๊เจ้า มันตึง ตุ๊เจ้าก็มันจะเป๋นตี้ฮักตึงคนตึงบ้านเนาะ ก็ตุ๊เจ้าคนเดียวจะหื้อมันเป๋นใจ๋คนตึงบ้านไปได้เจื้อใดเนาะ จาวบ้านนี่มีหลายโด เป๋นหลายร้อยคนน่ะ ตุ๊เจ้าคนเดียวจะเหมือนใจ๋กู้คน มันเป๋นไปบ่ได้ มันก็ต้องผิดใจ๋กั๋นพ่อง มันบ่แน่นอนโด ศรัทธาเนาะ ตุ๊เจ้า มันก็มาความกึ๊ดก็ตรงกั๋นข้ามพ่องก้า มันไปแนวเดียวกั๋นพ่องก้า แต่เฮาก็จูนใจ๋เข้าหากั๋นเน่อ นะ เพราะเดี๋ยวนี้ตุ๊เจ้ามันเข้มนะ แต่จูนใจ๋เข้าหากั๋น จังตุ๊เจ้า จะไปจังเต๊อะ จังตุ๊จังพระ เวลามรณะก็ตุ๊พระน่ะไปจูง เขาว่าอั้นน่ะ แล้วต่อไป บ่เข้ากับกรรมก๋านวัดนะ บอก นั่น สาเหตุตี้บ่เข้าวัดก็คือ บ่เข้ากับแก่วัดกรรมก๋าน แน่ ปอแก่วัดก้ากรรมก๋านก้า บ่เข้าก็เพราะเผลอกรรมก๋านแก่วัดนี่ แล้วก็ลูกหลาน ต่อไปลูกหลานแวดซ่อง แวดข้าง แต่กั๋นเนาะ โอ้ มันเติ๊กบ่หลานเนี่ย ตุ๊เอ้ยนะ ยามเมื่อหนุ่มๆ ก็ไปเต๊อะ เซาะเบ็ด เซาะหา เซาะว่าหากิ๋นเกิน เวลาว่าแต่งงมแต่งงานแล้ว มีลูกมีเต้า ผ่อลูก เนี่ย ผ่อลูกผ่อหลาน มันตึงมีสาเหตุตี้หื้อได้อู้เนาะ ว่าใผ มันตึงอั้นเนาะ เฒ่ามาเกินมันแต่งแต่เข้า ต่อไปลอ อ้างว่าเวียกก๋านหนัก อันนี้แน่นอนน่ะ ก๋านงานหนักแล้ว โต้มได้ย่างตี๋นย่างมืออะ ตุ๊เอ้ย เบิ่งก็ก๋านงานหั้น เบิ่งก็ก๋านงานนี่นะ เบิ่งก็อันไปก๋างตุงก๋างนา เอ้ยนะ เปิ้นก็จะหำไปนี่นะ ต่อไปสังขารแย่เอาแล้ว กุกะนะโมแล้ว มาอยากไปอยาก ลุกก็โอย นั่งก็โอย สังขารร่วงโรย ไม่เป็นที่แน่นอน หัวเข่าค้อนแล้ว กำนั้นมาอยากแล้วเน่อ จะไปกิ๋นไปตานก็ไปบ่ได้แล้ว ไปอยากมาอยากแล้ว สังขารร่วงโรย ลุกอย่างโง่ เอากุ่นลุกก่อนนะ ตะลุกลง แล้วต่อไปยังบ่แก่บ่เฒ่า อันนี้มีความประมาทเน่อ เปิ้นว่าเมาในความไม่มีโรคนี่นะ เมาในความยังหนุ่ม ยังหนุ่มอยู่ เฮายังหนุ่ม แล้วเข้าวัดได้แล้วนี่นะ โธ่ ปล่อยเขาเฒ่าก็เข้า อันนี้หมายความประมาทเนาะ เมา แล้วต่อไป เมาบ่อน ปุโร อันนี้มันเน้นเน่อ เมาบ่อน สุดท้าย รอก่อน เอาไว้วันหน้า รอก่อน เอาไว้วันหน้า นี่ อันนี้ก็คือ เป๋นคารมคำคมตุ๊ลุงธรรมนะ พระครูพิสุทธิ์ธรรมสุนทร โอ้ ปอพญาได้กั๋นเนี่ยเนาะ กั๋นมีอันนี้ก็ไปได้อู้สัง ตุ๊ลุงแม่อู้หยังก็มีกำตึกเนี่ย เอามาแก้ไขปัญหา แถมบทนึ่งเนี่ย นานาสาระเรื่องน้ำ เป๋นเจื้อใด นี่ก็เกยว่าหลายเตื้อนะ เอามาว่าแถม น้ำตี้ต้อนฮับแขกก็คือน้ำฮ้อนน้ำซาเน่อ นี่ น้ำฮ้อนน้ำซา หรือว่าน้ำกาแฟนะ ต้อนฮับแขกนะ ตุ๊ลุงอะ ลุกมาเจ๊า ลุกมาเมื่อเจ๊า ได้น้ำอุ่นน้ำฮ้อน ได้กาแฟหื้อแก้วก็ปอดีอะนะ ก่อนเข้ารายก๋านนี่นะ จิบกาแฟไปหน่อยนี่ มันจืนนี่นะเนาะ จืนหัว แล้วก็น้ำฮ้อนน้ำซานี่เนาะ คันเฮาไปอยู่ เฮาอยู่วัดแต๊ก็บ่ลำเตื้อใค่ได้กิ๋นนะ แต่เฮาไปออกงานหั้นหั้นนี่ โอ้ เณรเดี๋ยวเอามาหื้อดู กาแฟก้ามเตื้อหื้อเพิ่มขึ้นปะนะ เราก็กิ๋นนะ กลัวมันนอนบ่หลับนะ น้ำทำไร่ทำนาก็คือน้ำบาดาล น้ำบ่อ น้ำฝน เนี่ย น้ำฝนนี่ น้ำบาดาลก้าเนี่ยนะ เปิ้นจะหื้อใส่นาผนังดู ก่อนนาผนังเนี่ยมันเป๋นนาน้ำฟ้า แล้วก็ฝนตกลงมาก็บ่ได้ทำอะนะ น้ำแป๊บน้ำหยังก็บ่ใจ้มีนี่ นาผนังก่อนอะนะ นาน้ำฟ้า แล้วข้าวงามเน่อ ในนาผนังนะ ตั้งตู้เอาครับ เธอก็ใส่ข้าวล็อกอะ น้ำอุทิศส่วนบุญส่วนกุศลคือน้ำหยาด เนี่ย น้ำหยาดเนาะ ศรัทธา กั๋นเฮาไปปั๋นศีลปั๋นปอนก็ไปเอาปอนนี่นะ กั๋นมันมีก็บ่เป๋นหยังนะ เป๋นเรื่องใหญ่ เดี๋ยวปุโตเปิ้นก็ปอยาถาแล้ว เอาน้ำหยาด น้ำหยาด โกลาหลกั๋น จะมันหยัง หยาดในจิตในใจ๋หื้อก็ได้เน่อ น้ำหยาดนี่ แล้วก็น้ำตี้หื้อคนประมาทก็คือไอ้อือ นี่น้ำเหล้า น้ำเหล้านี่ทำหื้อคนประมาทเน่อศรัทธา คือเวลามันใสมาแล้วเนี่ย มันตึงปุโตฮึกเหิมโด ลำพองโตเนี่ย บ่กั๋วใผนี่ บ่กั๋วใผโด เปิ้นมาเป๋นซาวมายังบ่กั๋วได้โด อยู่อั้น หาข้อหามาเปิ้นตี๋กั๋นละบาด ลุงทองว่า น้ำเหล้าทำหื้อคนประมาทเน่อ ปุโตมันจะบิดรถนะ ทำหื้อคนพิกลพิก๋าน หรือว่าลุ่มหายต๋ายจากไปก็มีนะ เพราะประมาทด้วยน้ำสุรา ต่อไปน้ำตี้เกิดจากอาก๋านดีใจ๋และเศร้าโศก โศกเศร้า คือน้ำต๋า เออ แต่กั๋นเนาะ น้ำต๋าเนี่ยมันลื่นลานมาโดยบ่ฮู้คิงนะ กั๋นมาฟังเปิ้น เปิ้นกล่าวหยังตี้มันประทับใจ๋นะ เมื่อก่อนนะ ตุ๊ลุงกั๋นฟังเปิ้นประกวดฮ้องเพลง เปิ้นฮ้องเพลงม่วนเนี่ย กั๋นอกอันนี้ น้ำต๋าลื่นลานน่ะ ยะเนาะ กั๋นว่าเปิ้นอู้กั๋นเรื่องเศร้าสร้อยก้า เปิ้นไห้ก้า ก็น้ำต๋าตื้น เนี่ย ในน้ำที่เกิดจากอาการดีใจและเศร้าโศกเศร้า โศกเศร้านี่คือน้ำต๋า เนี่ย แล้วก็น้ำเกิดจากกิเลสตัณหาเนี่ย บ่าละ แล้วน้ำตี้งดงามลอ น้ำที่งดงามก็คือน้ำจิตน้ำใจ๋ น้ำบ่อน้ำคลองยังเป็นรองน้ำใจ๋ น้ำไหนๆ ก็ไม่เท่าน้ำใจ๋ ถ้าน้ำใจ๋ดีนะ บารมีบ่เหือดแห้ง ถ้าน้ำใจ๋แล้ง ปุโตเหือดแห้งหมดอะนะ น้ำใจ๋คิงนะ บ่าอย่างน้ำห้า บ่าอย่างตุ๊ลุงเกยว่า น้ำใจ๋คิงนะ มอกน้ำห้าเนี่ยเนาะ แล้วก็น้ำตี้เปิ้นหลงใหลก็คือน้ำคำ น้ำคำ กำอู้กำจ๋านี่นะ ศรัทธาญาติโยมตังหลาย น้ำคำ แล้วก็น้ำตี้คนโขกตำคือน้ำพริกนี่ น้ำพริกนี่มันเป๋นตี้ว่าสุดอะนะ กั๋นเฮาก่อนนี่ ตะเป๋นละอ่อนเนาะ กิ๋นข้าวหยังนั้น น้ำพริก กิ๋นข้าวหยังนั้น น้ำพริก มันง่ายอะ ขอความจริงจ้ะ น้ำพริก มันง่ายอะ ตกกลางเติมมาก็กิ๋นวันไหนก็กิ๋นกับน้ำพริกบ่ะ ก็มันง่ายเนี่ย กึ๊ดหยังบ่ได้เอาน้ำพริกเนาะ เดี๋ยวแกงผักละได้ก็ว่าน้ำพริก น้ำพริกเนาะ น้ำพริกก็หลายแบบนะ น้ำพริกห่า น้ำพริกน้ำปู น้ำพริกถั่วดิน เนี่ย น้ำพริกต๋าแดง โอ้ มันหลายอย่าง ศรัทธา น้ำพริกอ่องเนี่ย น้ำพริกจีน ตุ๊ลุงไปเอาแผวถั่วดิน มันน้ำพริกถั่วดินก้า น้ำพริกไข่ก้า ไอ้น่ะ เอาไข่มาตุ่ม แล้วก็เอาตำ อันนี้มันตึงลำหมดละ น้ำพริกแคบมันเนี่ย น้ำก้อนใสในกระติกก็คือน้ำแข็ง เนี่ย น้ำแข็งหลอดก้าอะ น้ำแข็ง แล้วก็น้ำเยาะหยอดใส่แกงคือน้ำป๋า น้ำป๋านี่ โอ้ ก่อนนี่ ปะโต้ น้ำป๋าตรากระพงแดง 3 ขวดแลก 3 บาทแลกขวด น้ำเปล่านี่ก็คือ อันนี้ก่ะ น้ำสัพพัญญูก็คือน้ำกำสอน น้ำธรรมกำสอนเนี่ยเด้อ ศรัทธาเด้อ น้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้าเนี่ย น้ำธรรมกำสอน บ่ว่าจะเป๋นครูบาอาจ๋ารย์ พระหนุ่มเณรน้อยก็ดี เปิ้นมาเตสน์น้ำเตสน์ธรรม ธรรมเมืองก็ต๋าม ก็เป๋นน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้านะ สามเณรบางต๋นเนี่ย โอ้ย เปิ้นเตสน์ธรรมเน็ต เตสน์ธรรมเมืองก็ต๋าม เตสน์ธรรม เฮาเคารพในธรรม แม้แต่ว่าพระพุทธเจ้า ในสมัยนึ่งเปิ้นว่า มีสามเณรเปิ้นเตสน์ธรรม เตสน์ธรรมอยู่ตี้ในวิหารปู้นน่ะ คนเฒ่าฟังหันติ๋มนั่นน่ะนะ พระพุทธเจ้าจะเข้าไปต๋อนนั้นจะเกิดโกลาหล ต๋นเณรก็จะเก๊งอะเนาะ เณรก็จะเก๊งว่า โอ้ ระดับครูบาอาจ๋ารย์ใหญ่มาฟัง เปิ้นก็จะเก๊ง ก็จะประหม่านี่ ศรัทธาก็จะแตกตื่นกั๋นเนี่ยก่ะ เปิ้นเคารพในธรรม เปิ้นจุกฟังจ๋นเณรเตสน์จบอะดู นะ เปิ้นจุกฟังจ๋นเณรเตสน์จบ บางคน อันนี้ โธ่ กันเปิ้นตุ๊ลุงทาตั้งนะโมเลยบ่ดักวีดอะ ก็เดินลุง ตุ๊ลุงทาเขาคาถาหน่อย สุรานามาหินิยัง เอาก่อนเลย เตสน์สามสี่ธรรมาสน์ ฉะนั้นก็ศรัทธาญาติโยมตังหลาย นำธรรมกำสอน เน่อ ฝากฝังไว้ แล้วก็น้ำตี้เจริญปอนนั่นเนาะ ก็คือน้ำมนต์นี่ น้ำมนต์นี่นะศรัทธา โอ้ ประพรมน้ำพระพุทธมนต์ น้ำมนต์ตี้เปิ้นเจริญภาวนา เจริญพระพุทธมนต์ ครูบาอาจ๋ารย์เปิ้นเจริญพุทธมนต์ เปิ้นฮู้กั๋นเนาะ พรมน้ำมนต์ พรมน้ำมนต์นี่นะ แล้วก็สุดท้าย สุดท้าย น้ำสุดท้าย วาระของคนคือน้ำบ่าเป้า จบ เออ น้ำเป้านี่ เปิ้นเอาอาบน้ำดู เอาล้างหน้าศพเป๋นครั้งสุดท้าย ก่อนตี้ศพซากตะขึ้น บุญเมรุ บุญเชิงตะกอน บุญเต๋านี่นะ เปิ้นจะเอาน้ำเป้า บุบเป้าโบะโบะ แล้วก็เอาไปหดหน้าหล่อหน้า ถือว่าเป๋นน้ำอันบริสุทธิ์ น้ำทิพย์ดู เปิ้นว่าน้ำเป้านี่น้ำบริสุทธิ์ เป๋นน้ำทิพย์ ตี้ตักก็เต็ม ไม่ตักก็เต็ม เฮาก็กิ๋นได้เนี่ย แล้วก็เป๋นน้ำตี้สะอาดบริสุทธิ์สดใสเนาะ ก็คือน้ำสุดท้าย ตี้เปิ้นได้เอาล้างหน้านั่นเองเนาะ เอาละบ่ ศรัทธาญาติโยม อู้ไปก็ยอแห้งละ จะปวดไอไปพ่อง ปิ้นเตอก็สุมาเน่อ ตุ๊ลุงก็จะได้ยอบยั้งหื้อกั๋นเนาะ พวกเจ้าค่อยฟังกั๋นใช่ไหม จะเสาะหากำอู้กำจ๋าก่อน เออ พวกนี้จะเอาอันนั้นเน่อ เอาในอินเทอร์เน็ตตี้ไอ้เบิ่มจรัญส่งมานั่นนะ วันนั้นนะ วันซืนก็เอามาว่าก๋างวันอี้กำนะ โธ่ มันเน็ต เอามาลืม ต๋ามกำมันออกในเน็ตนะ เอามาเล่าสู่จู้กั๋นฟังเนาะ เอาธรรมมาเตสน์พ่อง สังพ่องนี่กะ เออ แล้วกั๋นไปเป๋นวันเป๋นวัน ยามเมื่ออยู่ก็ทำไป ยามเมื่อมีก๋านมีงานก็ยอบยั้งนะ ศรัทธาญาติโยม ฉะนั้นก็จะได้แต๊ดสัญญาณไปตี้น้องเจเจเน่อ อยู่ตังลุ่มตังลางก็ได้ฮับสัญญาณไป ตุ๊ลุงก็จะไปสรงน้ำอาบน้ำ ก็ไปทำบุญ เออ ทำบุญวะ ไปทำวัตรสวดมนต์กับหลวงพ่อเขา เณรเขาก็ไปเข้ากรรมอยู่ ช่วงนี้ก็ดักวิดดักวอยนะ โอ้ เณรอยู่ก็งอมนี่ ก็เขาอยู่ก็เกี้ยวเก้าเก้าน่ะ เออ เอาละเนาะ ศรัทธานำรายก๋านจากลาศรัทธาไปก่อนเน่อ โอกาสหน้าปะกั๋นใหม่ อยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง